วนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังต๋ามกาลเวลา จะฝืนให้ยั่งยืนจ๋นสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปต๋ามทุน ที่พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปต๋ามทุน ที่พวกคุณๆ ได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสเถิงสายสัมพันธ์ คงเป๋นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจ๊องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ ตี้ตื่นขึ้นมาแล้วก็หมุนคืนมาฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อยเก้าก้างเนาะ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนค่อนแจ้งนะ สามเจ๊าตวยกั๋น วันพฤหัส วันศุกร์ วันเสาร์นะ ก็สัพเพเหระนี่ก็ไปต๋ามรายจื้อ ไปต๋ามจื้อของเปิ้นเนาะ ตุ๊ลุงก็จะนำหาหน่อยนิดหน่อยมาสูนผสมปนเปกั๋นไปเหมือนกับแก๋งแคนะ กึ๊ดใจ๋ไหนก็ว่าไป แต่บ่เล่าขวัญใผเน่อ มาอู้มาจ๋าปิ๊นเปิ้นกู้ ปิ๊นเปิ้นกู้กับปี้น้องศรัทธาตี้เปิ้นตื่นเจ๊า หรือว่านอนบ่หลับ หรือว่าตื่นมาจับก็ต๋ามเนาะ ศรัทธาเนาะ กั๋นปืดมาละหมุนคืนมาตึงได้ยินเนาะ เสียงยองนี่นะ เสียงยองนะ ยองดัง ตี๋บ่ดัง เป๋นปัญหาเน่อ ก็เป๋นตั๋วแทนปี้น้องจาวยองละปูนเน่อ แล้วก็หลายๆ ตี้ สันก๋ำแปง ก้ามหยังก้าเนี่ย โอ้ ยองเปิ้นมีพับไขว่เนาะ อพยพมาจากปู๊น มณฑลหยังตังยูนนานหยังปู๊นน่ะ มากั๋น ก็เลยอยู่กั๋นเป๋นจุ่ม เป๋นจุ่ม เป๋นหมู่เนาะ มันก็แปลกเหมือนกั๋นนะ ถ้าว่าหมู่บ้านยองก็มียองไปหมดอะ ถ้าหมู่บ้านลาวคนเมืองก็เมืองไปหมดอะ ขนาดแท็กกั๋นไปหั้นแต๊ๆ นะ ก็เวลาคนเมืองมาเป๋นใป๊เป๋นเขย เขาก็ฮ้องว่า ลาวๆ มันฮ้องกั๋นอั้นน่ะ เป๋นสนิทกั๋นไปเนาะ ลาวๆ น่ะ ก๋านเฮาเป๋นยองก็ไปเป๋นใป๊เป๋นเขยไปก็ ยองๆ เอ้ยกะ เขาก็ฮ้องกั๋นไปอั้นน่ะ เป๋นก๋านสนิทกั๋น เอาละเนาะ มาปะกั๋นแล้ว ก่อนตี้จะเอิ้นเอ่ยไปตางสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลาย เก้าสถานี 10 สถานีตวยกั๋นนะ ตุ๊ลุงก็จะมาไหว้พระกั๋นเน่อ ลุกกั๋นมาแล้วบ่ ศรัทธาเนาะ อี่แม่บ่ต้องลุกมาเต๊อะเน่อ ลงเน่อ มันเจ๊าอยู่นอนอยู่หั้นน่ะ ตุ๊ลุงจะว่าคนเดียวก็ได้ อี่แม่ก็ว่าในจิตในใจ๋เอาก็ได้เน่อ เอา ไหว้พระก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะปุริสะปุคคละ เอสะภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อะคัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโณ สุมุหุตโต จะ สุยิตถัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อยเนาะ ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษาวัดวาอาราม ข่วงแก้วตังสาม ครูบาอาจ๋ารย์พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ ได้เผยแผ่สัจธรรมกำสอน ปิ้นตี้ปะตี้เปิงของป้อออกแม่ออกศรัทธาเน่อนาบุญ เปิ้นได้กราบได้ไหว้ เปิ้นมาตานขันข้าวก็เอวังโหตุ มันแน่นใจ๋เนาะ ศรัทธาญาติโยมก็เหมือนกั๋นเน่อ ป้อหลวงแม่หลวงก็ขอมีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่กิ๋นอยู่ตาน ปิ้นล่มโพธิ์ล่มไทรของลูกของหลานไปใจ๋ๆ ปิ้นก๋ำลังใจ๋หื้ออี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั่งติดเตง ขอเอาวิทยุปิ้นกู้ปิ้นกิมไปนะ ฟังกั๋นไปเน่อ ฟังกั๋นไป ก็ต๋อนไปก็จะเอิ้นเอ่ยกั๋นเน่อลุงเน่อ เอิ้นเอ่ยตังสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮา ก็มีสถานีในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ในช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงเนาะ มีเก้าสถานี 10 สถานีดังต่อไปนี้ ขอบคุณสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ องคลุงในเมืองฟังกั๋นไปนะ กว้างไก๋ ขอบคุณสถานีวิทยุของคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตตานุรักษ์ หลวงพ่อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปีเจริญโชติธัมโม แล้วก็ตุ๊ปีอมรเทพอุปสันโตเน่อ สามสถานีฟังกั๋นอย่างชัดเจนเน่อ บ่ว่าจะเป๋นแม่อาย ไชยปราการ เมืองฝางเนี่ยฟังกั๋นไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอแสนป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำนะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต ต้านเจ้าอาวาส และก็ต้านรองเจ้าอาวาสชวลิต ชยวังโส ลิงก์สัญญาณโซนใต้ฟังตั้งแต่เพลงมาแล้วนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่มเน่อ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณต้านปลัดอุทัย ตึงสองอุทัย เจ้าหน้าตี้ฝ่ายช่างเทคนิคนะ ลิงก์สัญญาณไป ปี้น้องเมืองแม่แจ่มนี่ก็ฟังกั๋นนักกั๋นหลายนะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดเน่อ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ สถานีตี้เก้าสุดท้าย สถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเน่อนะ แล้วก็สถานีวิทยุนะ มจร มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย มหาลัยสงฆ์จากวัดบุญญาวาสวิหารเน่อ ลำปาง แล้วก็แถมสถานีนึ่งก็เดี๋ยวเปิ้นจะเปิดละ 4 โมง น่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ปู๊น บ้านป่าแดด บ้านแม่โนนเขาปู๊นน่ะนะ เอาละ ศรัทธาญาติโยมต้องขอขอบคุณตังสถานีวิทยุต่างๆ เน่อ ตี้กล่าวนามมานี่นะ เปิ้นลิงก์สัญญาณไป มีเปิ้นเฮาก็บ่ได้ยินนะลุงเน่อ นะ ตุ๊ลุงจะอู้ม่วนปานใดก็ต๋าม ครูบาอาจ๋ารย์จะมาอู้ธรรมะลึกซึ้งปานใดก็ต๋าม ถ้าเปิ้นบ่เอามือกดนิ้ว เฮ้อ มือกดนิ้วก็มีว่า โก้เปิ้นลู่อู้ก้าตุ๊ลุง ถ้าเปิ้นบ่ลิงก์สัญญาณกดฮับนี่นะ อี่แม่หลวงเขาก็บ่ได้ยินอ๋อ เดี๋ยวโทรมาจ่ายๆ นี่ โทรยังออก บ่ได้ยินเสียงอะ นี่นะ ฉะนั้นก็ฟังกั๋นไป ขอบคุณสถานีเน่อ เอา วันนี้นี่ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนามาเน่อ มรดกธรรมปื้นเมืองนะ มรดกธรรมปื้นเมือง ก็คือวันนี้มาปะกั๋น เดี๋ยวแจ้งกั๋นนะ วันนี้วันตี้ 29 นะ วันตี้ 29 วันนี้ก็ฮะ เนาะ ธรรมปื้นเมืองนะ มรดกธรรมปื้นเมือง ก็คือวันนี้มาปะกั๋น เดี๋ยวแจ้งกั๋นนะ วันนี้วันตี้ 29 นะ วันตี้ 29 วันนี้ก็ฮะ เนาะ วันศุกร์อะ พูกวันเสาร์นี่วันนะ เอ๊ะ ฝนจะตกไก๋ใจ๋เนาะ วันนี้ตุ๊ลุงก็จะเตสน์ธรรมนะ อานิสงส์ก๋านตานหาคนตี้ล่วงลับดับขันธ์ไป โดยได้รับความอนุเคราะห์ เปิ้นโทรมาว่านี่ ขอบคุณนะ เจ้าภาพก๋านเตสน์เนาะ คุณแม่สายสิน แก้วสุข บ้านห้วยอ้อ ตำบลน้ำดิบ อำเภอป่าซาง พร้อมลูกหลานเนาะ เปิ้นก็แจ้งความจำนงมาว่า อี่แม่ ตุ๊จ๋ำแม่ได้ โอ้ อันนี้เสียงเหมือนแม่สายสินนี่เนาะ อันนี้แม่มุนกา แม่สายสินกา แม่นแล้ว แม่นแล้ว ก็ว่าอันจะตานน้ำตานธรรมเนี่ยนะ ต๋าตานไป เปิ้นก็บอกว่า แม่สายสิน แก้วสุข พร้อมลูกหลานบ้านห้วยอ้อ จะทำบุญอุทิศตานน้ำตานธรรม ติดต๋ามไปหาจิตตะดวงวิญญาณของป้อหนานหลวงสนั่น แก้วสุข แล้วก็จะอุทิศบุญกุศลไปหาเหล่าญาติกาอันมีป้อหนานอ้าย แม่อุ้ยถา แก้วสุขนะ แล้วก็พร้อมตึงลุงกว่างตวยอี้ดู แล้วก็ตานไปหาป้อหลวงข่าย แม่หลวงบ้านมาศทิพย์ศักดิ์นี่ ตี้เปิ้นได้ล่วงลับดับขันธ์ไป ก็ขอตานน้ำตานธรรม อันนี้ติดต๋ามไปตวยหาเปิ้นเน่อ เอ้ยนะ แม่สายสิญจน์ แม่มูลจะฟังอยู่หั้นจา โอ้ย ไปไหนก็ยากตั๋ว ได้ใจ๊ไม้เต๊า ขณะตี้อู้ตุ๊อยู่นี่ก็อยู่ในห้องแอร์ ดู โอ้ ดีกั๋นแล้วก้า มีห้องแอร์กั๋นนี่ อ้าว แล้วก็แถมอันนึ่งเนาะ ศรัทธา หลังจากตี้แม่สายสิญจน์ แม่มูล แก้วสุข พร้อมลูกหลานแล้วก็ยังมี ตุ๊ลุงก็จะเตสน์น้ำเตสน์ธรรม อ้างอิงเอาบุญกุศล สัพพะทานัง ธัมมะทานัง ชินาติ ติดต๋ามไปตวยหาจิตดวงวิญญาณของป้ออุ๊ยหนานคำ ไฝแดงนะ ป้อหนานคำ ไฝแดง เปิ้นเป๋นอดีตป้อจ๋ารย์ อายุ 80 ปี๋นะ เปิ้นก็ได้ล่วงลับดับขันธ์ไป ก็เปิ้นจะเขินศพวันอาทิตย์นี่เนาะ ก็วันฮือกั๋นเนาะ พูกวันเสาร์อย่างนะ ก็เตสน์น้ำเตสน์ธรรม แล้วก็อันนี้ก็มีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย จากตาดจ๊าง เวงหนองหล่อง ก็จัดส่วนตานไปหาป้ออุ๊ยน้อยเงิน แม่อุ๊ยปัน มาสุมาเดี๋ยวมาว่าเปลี่ยนจื้อไปเนี่ย ป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ นะ ตี้ล่วงลับดับขันธ์ไป แล้วก็มีนายอเนก ชัยกาวิน ตานไปหาป้อสมศักดิ์ ชัยกาวิน นะ โดยก็อันนี้ก็เป๋นเจ้าภาพธรรมเนาะ ศรัทธาญาติ พร้อมตึงศรัทธาญาติโยมตังหลายอะเนาะ กึ๊ดใจ๋เอาโดย หลวงเอ๋ย กึ๊ดใจ๋เอานะ โอ้ วันนี้ตุ๊เปิ้นเตสน์ธรรม ก็ขอยกส่วนบุญกุศลไปหาป้อนั้นแม่นั้นอีกอะนะ โอ้ ธรรมก็ค่อนข้างจะเตสน์ยาก แล้วบ่เกยเตสน์ออกอากาศสักกำตั๋วเนาะนี่นะ ตุ๊ลุงก็กั๋นเลบธรรมสักหน่อยนะ ก็เดี๋ยวก็ไปตี้หั้น เดี๋ยวก็มาเอาแหมกำนี่นะ ต่อจากนี่นะ มันจ๋าเหมือนกั๋นเนาะ เตสน์เป๋นบ่ล็อกก๊อกแก๊กเหมือนกั๋นเนาะนะ ลูกหลานพะนะ เปิ้นอุทิศบุญกุศลไปหื้อป้ออุ๊ยแก้ว แม่อุ๊ย มุน ใจสัตย์นี่นะ มุนละหน่อยนี่นะ ฟังเตสน์กั๋นเนาะ ฟังเตสน์กั๋น ศรัทธา ปอสมควร เดี๋ยวก็มาเล่านิทานแถมนะ ข่าวสารงานบุญก็มีมาเพิ่มแถมอีกอะ อ้าว อาราธนาธรรมก่อนเนาะ นิพพานัง เยนะ กาลัง ลัมมัง เยนะ กาสายัง ปัณฑิโต ตัง โน มากัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังธรรมไปหลับไปนะโยมเน่อ เป๋นธรรมกล่อมหลับนะ เป๋นบ่ล็อกก๊อกแก๊กหน่อยเน่อ จะก่อยว่าไปนะโยมเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะจิรัง วัตตะยัง กาโย ปัทวิง อะติเสสะติ ชุทโธ อะเปตะวิญญาโณ นิรัตถัง วะ กะลิงกะลัง ติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายเฒ่าแก่ ตังป้อแม่ศรัทธา ตังอ่าวอาณาปา มาพร้อมหน้าลูกหลาน ป้ออาจ๋ารย์ ป้อหนาน ป้อน้อย บ่ต่ำก้อยมองขี สูบบุหรี่และอมเมียง แป๋งหน้าต๋าเกลี้ยงสดใส พ่องก็อยู่บ้านไก๋ พ่องก็อยู่บ้านไก๋ ถามกั๋นนะสอดใส่ไปมา กิ๋นข้าวกั๋นยังจาตี้บ้าน บ่ได้เมื่อยคร้านลงเฮือน มาหาธูปเยือนดอกไม้นบน้อม ขาบไหว้ฟังธรรมนะ ใส่ชุดขาวดำมาไว้โศก ความวิปโยคโลกาต่างอาลัย หาผู้ดับสังขาร ไปสู่ปรโลกไปนะ มนุษย์โลกละญิงจาย เมื่อฮู้คิงต้องดินนะ ต้องดินบ่สิ้นลมหายใจ๋ ได้เกยป่าใส่อู้ฟู่ เกยได้เป๋นกู้เตียมนอนนะ เกยได้หนุนหมอนห่มผ้า เกยเป๋นผัวเมียตั๋วมาต๋ายเสียพรากหน้า มาแสนห่วงหาอาลัย เกยเป๋นลูกสายใจ๋เลี้ยงมาแต่น้อย เกยได้อื้อจ้อยไกว่ อู้อื้อจ๋าอื้อจ๋า ป้อยลวดมรณะไก๋ต๋ากว่าจ้อย มาเป๋นตุ๊กข์ดีถี่ ต่ำต้อยน้อยอกหมองใจ๋ จักไปผ่อหน้าใผ จักเหมือนลูกข้า บางพ่องเกยเตียวว่าต้องก้าไปใต้ไปเหนือ เกยไปจ้วยเหลือบ้านเหนือบ้านใต้ ป่วนเปิ้นเจ็บป่วยไข้บ่ทำ ใจ๋ไก๋หมั่นมาเยี่ยม ใจ๋สุขตุ๊กข์เปื้อนบ้าน ใผใผกล่าวตานว่าเป๋นคนดี ก็มาด่วนหนีละหนี จีวิตเสี้ยงขาดมามรณะแสนอาลัยแต๊แลหนอ ลางพ่องก็มาเป๋นป้อ ก็มาหนุ่มก่ำป้อ ก่ำนาป้อ ก่ำลังเป๋นบ่าวเป๋นสาว แอ่วว่ากำลังโหม แอ่วสนุกสุขเสริญ ปากั๋นเพลิดเพลิน ซื้อรถมาขี่ซ้อนสามซ้อนสี่ ขี่แอ่วไปงานละ ขับรถเหมือนจักบินจักสาน เหาะขึ้นเมฆฟ้า บ่กึ๊ดหน้าและหลังเถิงอันตราย จีวิตวาวาย จีวิตจะวายต๋ายหงขาดดิน รถสลับปิ้นไปสองลายสามลาย วิ่งจนก๋านต๋ายตึงมีตึงวันบ่เหือด เต๋มไปด้วยเลือดและมันสมองไหลเลือดคั่งไปใน อนาคน ขอฮักต๋ายเสียจ้อย โอยหนอ หน้าต๋าก็ตำมาก้อยแสนเวทนา สาธุจานาป้อแม่แก่เฒ่า พระพุทธเจ้ากล่าวเป๋นพระพุทธภาษิตว่า ปรมัตโถ มัจจุโน ปะทัง ความประมาทเป๋นหนตางแห่งความต๋าย มนุษย์หญิงจาย มนุษย์หญิงกระจายสมัยเดี๋ยวนี้ ชอบหลบหลีกลี้กำสอน ว่าบ่ใค่นอนสอน บ่ใค่เจื้อ ป้อแม่กายเบื่อละอา หากำมาอู้จ๋ากล่าวแก้อวดลวกอวดแน่เถิงแก่ความต๋าย พ่องก็ได้เป๋นเจ้าเป๋นนายมีหลายมาก ผู้ก๋ำลังเฮียนอยู่เป๋นนักศึกษา เถิงปริญญาเจริญก้าวหน้า มัจจุราชกาก็บ่เอ็นดู บางพ่องก็ผ่อว่าเป๋นคนแต่งตั๋วโก๋หรู ใผผ่อก้อยดูว่าเป๋นคนฮู้ฉลาด วางท่ามาดเหมือนคนผู้ดี ฐานะดีมีเงินจ่าย จ่าย บ่ยากไร้อับจนนะ แต่นาช่างงน เพราะเป๋นคนประมาท บ่ฮู้ใส่บาตรทำบุญนะ บ่ฮู้คุณค่าแก่แก้วเจ้าตังสาม บ่ฮู้กา บ่ฮู้ไต่ถามนักปราชญ์บัณฑิตนักปราชญ์ บ่ฮู้ฉลาดขาดคุณธรรมนะ บ่ฮู้น้อมนำกราบไหว้ใจ๋บอด ไม่งมงาย หน้าต๋าดีเสียดายรูปร่าง ใจ๋เหินห่างตางศีลธรรม นอกใจ๋นอกใสในดำมืดเศร้า สุดแต่ไหว้พระเจ้าก็บ่เป๋น เกณฑ์ของตานก็บ่ถูก เป๋นดีอายลูกอายหลานเหลน แสร้งถาลิเป๋นคนลวกอวดฮู้ชอบอู้โวลมนะ องค์พระพุทธาตี้ไหว้กล่าวไว้ว่าในธรรมาบทว่า โย ปะโล มัญจะดี มัญญะดี ปะละยัง ปัณฑิโต โส มีใจ๋ความว่าคนโง่ถ้าฮู้ตั๋วว่าโง่ก็จักได้เป๋นคนมีปัญญาได้ เป๋นไม้ไต้ส่องนำตาง บ่มัวฟางมืดบอด ฮู้แจ้งรอดสงสาร ฮู้เถิงก๋านเกิดแก่เจ็บต๋าย แน่ยิ่งใจ๋อย่าอยู่ดายปางเป่า ก๋านนิ่งเล่าตั๋วต๋นเกิดมาเป๋นคนนึ่งจาติ หมั่นใส่บาตรทำบุญศรัทธาหนุนแก่กำ มีศีลห้าดวงใส ก๋ายวาจ๋าใจ๋สุภาพ ฮู้น้อมกราบสังฆา อย่ามัวเมาหามืด มัวมืดใจ๋ จิตใจ๋จืดตั้งตานใจ๋เจยบาน เผื่อแผ่คุณป้อแม่ครูบาอาจ๋ารย์ ละเวียกก๋านเป๋นว่าง มาจ้วยล้างขาสีมวลนั้นละขีกิเลส หมั่นฟังเตสน์ภาวนา มีศีลสมาธิปัญญาล้ำเลิศกองประเสริฐแจ้งใส ป้ำเป็งไปใจ๋ใจ๋ตี้จักได้สุขใจ๋ เตี้ยงจักได้สุขใจ๋จาตินี้และก็จาติหน้า อย่าได้รอถ้าวันพูกวันฮือ อย่าหวังถือตื้อเปิ้นมายื่นหื้อ มันบ่เหมือนของซื้อของขายในกาดในลี เงินคำเฮามีซื้อเมื่อใดก็ได้ องค์พระตี้ไว้นะ ว่าไว้ความเปียรนะ อ้างปี๋อ้างเดือน ปี๋นี้ปี๋หน้า ความต๋ายมันบ่รออยู่ ถ้ามันตวยมาตึงวันตึงวานะ ป้อแม่ปี้น้องศรัทธาก็หันต๋ายกั๋นตึงวัน มนุษย์ลุ่มไตพ่องเจ็บป่วยไข้ได้วันสองวัน พ่องกะทันหันความดันลมขึ้นจักขึ้น ตื่นก็ลวดต๋ายไป พ่องก็เป๋นโรคหัวใจ๋นอนอยู่ในห้อง หายใจ๋ขัดข้องมวยมอดจีวา ขี่รถไปมาไปมาขึ้นเหนือล่องใต้ บ่เจ็บป่วยไข้ก็มาป้อยมาต๋าย บ่มีนิมิตหมายบอกไว้ล่วงหน้า ปี้น้องเจ้าข้า จุ่งพิจารณา องค์พระสัทธาพันธนาเก่าจีกล่าวไว้ว่า อัจเฉวากิจจามาตปัง โกชัญญามรณังสุเว อนิมิตตัมมาตัญจะอิทัจจีวิตัง ก๋านรีบทำความดีเสียในวันนี้ เล่าว่าใผเล่าจักว่าความต๋าย จักมาวันพูกนี้ บ่มีนิมิตและก็เครื่องหมายตี้จักบอกหื้อฮู้ว่าจักต๋ายเวลาไหนเมื่อใด เพราะว่าจีวิตนี้ ความต๋ายเป๋นอยู่สัตว์หน้าของสัตว์ตังหลาย เนื่องด้วยลมหายใจ๋เข้าออกประกอบด้วยธาตุตังสี่ มีดินน้ำลมไฟ เลี้ยงอยู่ด้วยปัจจัยตังสี่ บ่เป๋นตี้อดทน เป๋นสรีระยนต์ ปอทนอยู่ได้ ถูกความเจ็บฮ้อนไหม้ก็ตุ๊กขเวทนา จะอุปมาเหมือนดวงประทีปเอาไฟไม้ขีดจิตามาไปลามไปเผาไหม้ เตียนเล่มใหญ่ไส้ยาว แสงสกาวนวลผ่องแจ้งใสส่องมายืนนาน กาละลมมาปัดถูกต้อง แสงใสส่องนั้นก็ดับหายไป อันนี้ฉันใดก็เหมือนจีวิตสัตว์ตังหลาย ตี้อุปมาไว้ก็มีด้วยประก๋านดังกล่าวมานี้แหละนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจ๋า ห้องเหตุธรรมอานิสงส์ตานหาคนต๋าย ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้วหลวงเอ้ย จบไป ธรรมนี่ก็เตสน์เป๋นบ่าล็อกก๊อกแก๊กไปหน่อยเน่อ ศรัทธาเน่อ ธรรมนี่มันเตสน์ม่วนนี่มันมีเป๋นผูกลูกศรัทธา มันจะไปติธรรมนะ บางธรรมเนี่ย โอ้ย มันเตสน์ม่วนนะ อย่างธรรมมหาวิบากานี่ ตึงฉบับเก่า ตึงฉบับใหม่ มันอธิบายดีเฮ้ย ธรรมนี่นะ แล้วก็ธรรมมาลัยโผดโลกา มหาวิบาก ธรรมนิพพานสูตร โอ้ มันเตสน์ม่วนเน่อ ศรัทธา มันขับกั๋นเดี้ยนะ ขับจะได้ตุ๊ ก็เหมือนกับเปิ้นแต่งกลอนเนาะ แต่งค่าวหำเนี่ย มันเข้ากั๋นดี มันขับกั๋นดีนะ มันม่วนเนี่ย มันร้อยแก้วร้อยกองนี่นะเนาะ ศรัทธาญาติโยมตังหลาย ก็ขอขอบคุณตางเจ้าภาพเน่อ เจ้าภาพตึงหลวงตึงหลายอ่ะนะ ตึงเมืองอ่ะ ใผฟังก็คือเป๋นเจ้าภาพเหมือนกั๋นน่ะ แต่มันจะหื้ออันกั๋นเตสน์น่ะ เฮาก็ตักอุทิศแผ่บุญกุศลอีกอะเนาะ ไปตวยหายังเขาเจ้าตังหลาย ตี้เปิ้นได้ล้มหายต๋ายจากไป คนเฮานี่มันต๋ายตึงวันน่ะ ฉะนั้นแล้วก็เกิดตึงวัน เกิดนี่จะหน่อยเหลือต๋ายเน่อ เฮาฟังนี่นะเนาะ ก็คนมันหน่อยไปติ๊ดๆ เนี่ยนะ ตึงมื้อตึงวันเนี่ย เอาวัดบ่มีพระมีเณรน่ะนี่เนาะ เวลาว่างานแต๊ดกั๋นนี่นะ วัดเหนือวัดใต้เปิ้นแต๊ดกั๋นน่ะ อพยพกั๋นโล ยกวัดนั้นมา ยกวัดนั้นมาอ่ะ ก็มีสองงานนี่แบ่งกั๋นนี่มันใค่ปอไปแล้วเน่อ ศรัทธาเนี่ย บุคลากรภายในวัดนี่มันเข็มไปเข็มไป โดยมากก็ได้อย่างเปิ้นว่าเนาะ ต๋ำนาน ตุ๊เจ้าพรานนายนี่ก็จะไปขอน ก็อยู่ในโฮ่ในเวง วัดในโฮ่ในเวงนี่ โอ้ย หนักแหละ เปิ้นไปหยังปู้นตุ๊ ก็เปิ้นไปศึกษาฮ่ำเฮนอย่างเมืองตักกศิลาเอ๊ะกะเนาะ บ้านนอกบ้านนาเฮาก็มีตุ๊ปอทาเอ๊ะ ตุ๊ลุงทาเนาะ มันก็เข็มไปเข็มไป เอาตุ๊ปอทาไว้ปันศีลปันปอนก็ อ้อ เนี่ย ลูกศิษย์ลูกหา อีคำ ลูกมึงจะบวชบ่ได้น่ะ โอ้ ตุ๊ปอทา เอาไปบวชในเมืองปู้นน่ะ เขาเฮนหนังสือปู้นน่ะ โอ้ ผมนึกว่าจะมาเป๋นพระน้อยวัดเฮานี่ ตุ๊ปอทาก็เฮน แต่สอนกับตั๋วเมืองเดี๋ยวนี้เนาะ ตั๋วเมืองก็เอาไว้ประดับ ประดับหัวจิตหัวใจ๋ แล้วมันเอาไปทำงานบ่ได้อะ มันมีวุฒิอะเนาะ ซะ ต๋ามใจ๋เขาเถอะเนาะ อ่ะ ต่อไปตุ๊ลุงจะปันปอนกั๋นเน่อ ปันปอนธรรมนะ เอาปอนกั๋นก่อนเน่อ ลงเน่อ แม่เพ็ญเกมน้ำหยาดเน่อ เอวังโหตุ ดีและอาจจะในวันนี้ก็หากว่าเป๋นวันดี สลีสุปมังคละคาถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและก็ยามตังหลาย บัดนี้หมายมีเจ้ามูลศรัทธา หมายมีศรัทธาแม่สายสิญจน์ แม่มุน แก้วสุข พร้อมลูกหลาน ดอกได้ปากั๋นสลงโขงขวายตกแต่งแป๋งพร้อมน้อมนำมายังมาตุบุปผาราจาดวงดอกข้าวตอกดอกไม้พร้อมกับธรรมเตสนา กิลานะปัจจัยไตยวัตถุตานตังหลายมากมวลฝูงนี้ มาเป๋นตานเปื้อจักอุทิศแผ่กุศลนาบุญตานไปหาจิตตะดวงวิญญาณของป้อหนานหลวงสนั่นแก้วสุข แล้วก็ตานอุทิศไปหาป้อหนานอ้าย แม่อุ้ยถาแก้วสุข ตานไปหาลุงกว้างแก้วสุข และอุทิศบุญกุศลแผ่ผายใยบุญไปหาจิตตะดวงวิญญาณของป้อหลวงข่าย แม่หลวงบ้านมาทิพย์ศักดิ์นะ แล้วก็เหล่าญาติกาตังหลายอันล้มหายต๋ายจากไป แล้วก็ตุ๊ลุงก็ขออุทิศบุญกุศลแผ่ผายใยบุญไปหาจิตตะดวงวิญญาณของป้อหนานคำไฟแดง อายุ 80 ปี๋ ตี้ล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า หลอนว่าเขาเจ้าข้าตังหลายได้วางจิตใจ๋อารมณ์อาลัยไปบ่จาง ได้ไปตกต้องว่างอยู่ในระหว่างประตู๋จตุระอบาย กลับก๋ายไปเกิดเป๋นผีและเปรตทุกขเวทนา ฮ้อนก็บ่ได้อาบ อยากก็บ่ได้กิ๋น อย่างใดเหตุก็ดี ก็ขอกุศลบุญญาราศีอันนี้จุ่งได้ไปรอดไปเถิงในกาละวันนี้ยามนี้ หื้อเขาเจ้าตังหลาย ได้กิ๋นได้บริโภค ได้เป๋นข้าวติ๊บน้ำติ๊บ ปุ้นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ แม่นว่าบุญกุศลอันนี้ จิตตะดวงวิญญาณเขาเจ้าตังหลายอยู่ไก๋สุดวิสัย ไปบ่ฮอดไปบ่เถิงเติงตัน ก็ขอฝากตังเตปะไท้มเหสขา เตมบุตรเตวดาฮักษายังบริวงศ์โขงเขต วัดพระธาตุดอยน้อยก็ดี บ้านเมืองเมืองฝายเกหสถาน จุ่งนำเอาข้าวสารบุญกุศลอันนี้ไปฮอดไปเถิง ไปเถิงไปตัน ไปฮอดเมื่อเจ๊าขอปิ้นข้าวงาย ไปฮอดเมื่อขวายขอกายปิ้นข้าวตอน แม่นว่าไปจุจ่อรอดเติงเติงยามตอน ขอกลับกายปิ้นแก้วปิ้นแสง ไปฮอดยามหล้ายามแลงก็ขอกลับกายปิ้นแผ่นเสื้อแผ่นผ้า ไปฮอดยามเมื่อลุนปุ้นหลากก็ขอปิ้นข้าวติ๊บน้ำติ๊บ ผาตนา 10 ประก๋าน หื้อตนโตเขาเจ้าตังหลายได้กิ๋นบริโภค หื้อได้ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ ได้เสวยความสุขในสัมปรายภพนั้น จุ่งจักมีบุญกุศลอันนี้ก็ขอเป๋นผลสะท้อนย้อนมาสังพิทักษ์ปกปักฮักษา ยังเจ้ามูลศรัทธาตังหลาย คืนสีขาวเฮาทุกผู้ทุกคนทุกท่าน อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน มีโจคมีชัย หิมาก้าขึ้น มีอนาคตรุ่งโรจน์แจ่มใส อยู่ก็ขอหื้อมีชัย ไปก็ขอหื้อมีโจคมีลาภ ผ่าแป้ข้าเสิกศัตรูหมู่มารตังหลาย นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ต๋ามนัยยะบาทคาถาบาลีแห่งองค์สรีสัพพัญญูพระพุทธเจ้าเปิ้นกล่าวไว้ว่า ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อิตัง ตาน โอ้ เมา เมา อิตัง เอาเดี๋ยวเนาะ โอ้ วันนั้นนี่ห่าวนะแก วันนั้นหยัง วันนั้นอาย แผ่โป่งวะ เอาละ ศรัทธาญาติโยมฟังน้ำฟังธรรมปันป้อนไปเนาะ ปิ๋นตี้จ๋ำเริญหูจ๋ำเริญใจ๋ นะ มันอยู่ตี้จิตตี้ใจ๋เนาะ ศรัทธาเนาะ ก็ได้ฮับศีลฮับปอนไปแล้ว พูกซ้ำจะมีกิจกรรมเนาะ วันเสาร์นี่นะ ศรัทธาเนาะ พูกวันเสาร์ จะมีกิจกรรม ก็จะมีโยงขันแก้วเจ้าตังสาม โยงเข้าบาตร โยงเข้าพระเจ้านะ แล้วก็สุมาขันแก้วตังสาม ใส่บาตร หยาดปกอันนี้ พูกนี่คนหลวงคนหลายใส่แมสก์เนาะหลวงเนาะ ไปวัดไปวาไปไหน ไปธนาคาร หำใส่แมสก์นี่เปิ้นบ่หื้อเข้านะ ไปไหนก็ต๋ามเนาะ เนาะ ใส่แมสก์เนาะ ด้วยความไม่ประมาท กาดอย่าตกเนาะ หลังจากนี้ตุ๊ลุงก็มีนิทงนิทานเนาะ ประกอบกับรายก๋านตุ๊ลุงสัพเพเหระปกิณกะ ขอนลุงกระแจ่งนะ ก็เอามา กำว่าเรือนจำนั้นแปลว่าอะไร นี่ เฮือนจ๋ำนี่แปลว่าหยังหลวงนะ เฮือนจ๋ำก็คือคอกนะ คอกตี้เฮาทำผิด เฮาก็ไปติดคอกติดขัง ก็เป๋นธรรมดาเนาะ อันนี้ตารางดวงใจ๋ คอกหรือว่าเรือนจำนี่ก็มีเรื่องจั่งใด ลองเล่าหื้อฟัง ยาวผ่อนะหลวงเนาะ นะ ยาวผ่อ ดำเนินต๋ามคัมภีร์ธรรมาบทว่า เมื่อพระบรมศาสดาเปิ้นประทับอยู่เชตวัน ทรงปรารภเรือนจำ นี่ ตรัสพระคาถาว่า นะตัง ทัลละหัง เป๋นต้น ซึ่งแปลว่า กิเลสตัณหาเป๋นเครื่องจองจำ นี่ เปิ้นก็บอกว่า อันมีพลังยิ่งกว่าเครื่องจองจำใดๆ ดังนี้ เรื่องมีอยู่ว่าเจ๊าวันนึ่งเนาะ พระภิกษุสงฆ์เจ้าประมาณ 30 ต๋นเข้าไปบิณฑบาตนะ แล้วก็ในเมืองสาวัตถี ผ่านไปเถิงหน้าเรือนจ๋ำ เปิ้นก็ผ่อทะลุไปหันพวกนักโทษนะ ตี้เปิ้นจ๋ำนวนมาก ตี้อยู่ในคอกในขังในเรือนจ๋ำนะ ถูกจองจ๋ำโดยขื่อคาโซ่ตรวนนะ อันแสนแต่ทรมานเนาะ เมื่อกลับมาเถิงวัดก็ทำภัตตกิจแล้ว ว่าพระภิกษุสงฆ์ตังหลายก็เข้าไปถวายอภิวาทพระบรมศาสดานะ ไปเข้าเฝ้าพระพุทธเจ้าแล้วก็กราบทูลถามว่า เครื่องจองจ๋ำเนี่ยมันมีพลังเหนือเครื่องจองจ๋ำโซ่เป๋นต้น มีโซ่เป๋นต้น มีอยู่หรือพระเจ้าข้า เนี่ยเขาถามนะ พระภิกษุถามพระพุทธเจ้า พระภิกษุตังหลายนะ พระพุทธเจ้าก็ตอบว่า ดูก่อนภิกษุตังหลาย เครื่องจองจ๋ำมีโซ่ตรวนขื่อคาเป๋นต้น ถ้าป๊นโต้ษแล้วนะ ถ้าเฮาป๊นโต้ษจากคอกขังแล้วก็จะได้อิสระ แล้วก็พวกเจ้าราชบุรุษก็จะแก้หื้อ จะแก้เครื่องโซ่ตรวนออกหื้อ เหล่านั้นออกไปหมดนะ เฮาตรวจนะ เราตถาคตจึงถือว่า เครื่องจองจ๋ำเหล่านั้นบ่มีพลังสักเต้าใด เนี่ย เวลาเฮาป๊นโต้ษเปิ้นก็แก้ออกหื้อนะ ส่วนว่าอาสวะกิเลสน้อยใหญ่นะ ตัณหาใหญ่ตังสามน่ะนะ มีสังโยชน์ 10 เหล่านี้คือพลังเป๋น 100 เต้า มีพลังเป๋น 100 เต้านะ มีพลังเถิง 100 เต้า ปันเต้า แสนเต้าก็มีว่ะนะ เป๋นเครื่องจองจ๋ำรัดรึงตั๋วสัตว์น้อยใหญ่ หื้ออยู่ในอำนาจตลอดเวลาเนี่ย คือเครื่องจองจ๋ำหัวใจ๋เฮาคือกิเลสนะ เปิ้นว่าศรัทธานะ เฮาจะไปเอานะ จะไปแปะเปิ้นเต๊อะนะ มันสตางค์เฮามันบ่ปอนะไอ้นะ ใจ๋อะ กิเลสมันตึงโจ้ไปเต๊อะ แปะเต๊อะ แปะเต๊อะ เอามา เอามาก่อน เอามาก่อน จึงทำหื้อเกิดภพเกิดจาติเนาะ เกิดภพจาติ บ่ฮู้จักสิ้นสุด เครื่องจองจ๋ำตี้เป๋นวัตถุคนอื่นแก้ออกหื้อก็ได้นะ ส่วนเครื่องจองจ๋ำมีกิเลสนี่เป๋นต้นเนาะ โลภ ความโลภโกรธหลงนี่นะ ตัณหาสามเหง้าเนี่ย กิเลสเนี่ยเป๋นต้น ก็บ่มีใผแก้ออกหื้อได้เนาะ ต้องอาศัยตนเองอะนะ ข่มกิเลสไว้นะโลงเนาะ มันมีก็เมาอะ จะมันเต๊อะนะ มันมีก็เมา เป๋นก๋านแก้ตั๋วโดยตนเอง ส่วนว่าลูกกระแจหรือว่าเครื่องมือตี้จะแก้ต้องใจ๊หยังพ่อง เครื่องมือตี้จะใจ๊แก้นะ เป๋นกระแจ เป๋นลูกกระแจ เปิ้นว่ามีอธิศีลสิกขา อธิจิตตสิกขา อธิปัญญาสิกขาว่ะนะ จึงจะแก้ได้ เออ เอานี่มาแก้เนาะ เครื่องผูกเหล่านี้นะ ถ้ามีนักก็หื้อโต้ษนัก ถ้ามีน้อยก็หื้อโต้ษน้อย เป๋นสิ่งตี้นำไปสู่อบายภูมิถ่ายเดียว นี่นะศรัทธานะ แต่ถ้าว่าสลัดเครื่องผูกมัดเหล่านี้ออกได้ก็ต้องเถิงสุข ป๊นจากตุ๊กข์แน่นอนทั้งมวล ทั้งมวลนะ จึงตรัสนิทาน เปิ้นจะเล่านิทานเนี่ย พระพุทธเจ้าเปิ้นจะเล่านิทานหื้ออันพระภิกษุตังหลายฟัง จึงตรัสนิทานในอดีตกาลหลังจาก คือเป๋นคาถาว่า อตีเต ปาราณสียัง พรหมทัตเต ในอดีตกาลล่วงแล้วมานานเมินแล้วนะ พระเจ้าพรหมทัตนะ เปิ้นเสวยราชย์เป๋นพระราชา อยู่ในเมืองปาราณสี ครั้งนั้นพระโพธิสัตว์เจ้าก็ได้มาเกิดเป๋นตระกูลคนยากจ๋นนะ ยากจ๋นข้นแค้น อยู่ในตระกูลนึ่งเนาะ ยึดอาชีพฮับจ้าง ยึดอาชีพฮับจ้างมาเลี้ยงบิดามารดาว่ะ ป้อแม่ มาเลี้ยงป้อเลี้ยงแม่ ฮับจ้างอ่างบ่ายไปหมดอะ ขึ้นเก๊า ขึ้นลำไยก้า ฮับจ้างมัดหอมก้า ฮับจ้างนะสัปปะ นานานะ เปิ้นมาจ้างก็ไปอะ นี่นะ ต่อมาบิดาก็คือป้อ บิดานี่เป๋นป้อนะโลงเนาะ มารดานี่เป๋นแม่นะ ต่อมาบิดานี่ ป้อเปิ้นต๋ายจากไปว่ะนะ โอ้ ก็ได้ทำหน้าตี้เลี้ยงมารดาเลี้ยงแม่มาเลยๆ อะ เลี้ยงแม่มาเลยๆ มารดาก็กล่าวงานว่า กล่าวว่างานลูกนี่มีนักล้ำไป มีนักหนาปาปาน แล้วจะเยียะหื้อดีนะ ว่างานบ้านก็นัก แต่งานเซาะว่าหากิ๋นก็หลาย มีแต่เจ้าคนเดียวเน่อตี้ได้ทำนะ แม่จึงไปนำเอาสาวอะ เอาแม่ญิงมาในสกุลนึ่งมาเป๋นภริยา นี่ แม่เปิ้นเซาะเมหื้อลูกเปิ้นน่ะ บ่เมินบ่นานเต้าใด ปรากฏว่าแม่เปิ้นก็ได้เสียจีวิตจากไปแถมคนนึ่งนะ โพธิสัตว์เจ้าจึงกล่าวกับภริยานะ ว่า เออ เจ้าจง อย่างอี้ดีกว่าเน่อ สู เฮาตกลงกั๋นก่อน เจ้าจงหาฮับจ้างกิ๋นไปตานไปเต๊อะเน่อ โดยลำพังเต๊อะเน่อ ส่วนว่าเฮานี่จะออกไปบวชไปแล้ว จะไปบวชไปแล้ว ภริยาก็กล่าวว่า เอ๊ะ ไปเต๊อะดีก้า บ่าเดี่ยวนี้ฉันก่ำลังตั้งครรภ์แล้วนะ อี้นะ โอ้ ก่ำลังตั้งครรภ์มานลูกแล้วนะ ปล่อยลูกเกิดแล้วเนาะ ผ่อหน้าผ่อต๋าลูกก็ค่อยไปบวชเต๊อะเนาะ สูเนาะ อี้นะ เมื่ออันคลอดออกมาแล้ว เมื่อเกิดออกมาแล้ว แม่เปิ้นก็บอกว่า สู ปล่อยลูกเฮาอย่างเฮาเตียว ปล่อยมันหย่านมก่อนเนาะ เลยฮั้งไว้ติ๊กๆ อะนะ เอาฮั้งไว้ติ๊กๆ เออ เปื้อลูกหย่านมแล้ว ปล่อยลูกเดินก่อนเนาะนะ แล้วหื้อลูกเดินเตียวไปเตียวมาก่อนเนาะ แล้วก็จึงออกไปบวชน่ะ บ่นานเต้าใด ครรภ์ตี้สอง โอ้ มีลูกแถมคนนึ่งแล้ว เนี่ย นอกมาจะออกมาแถมคนนึ่งแล้ว ก็กล่าวว่า เออ ทำนองเดียวกั๋นเนาะ พระโพธิสัตว์เจ้าจึงกึ๊ดว่า เออ อย่างอี้นี่ใน มันบ่มีตี้สิ้นสุดเน่อนะ จึงตัดสินใจ๋จากบ้านจากเฮือนไป หนีเข้าไปในเวลากลางคืนตวยว่า ไหวจะหนีออก ออกบวชเวลากลางคืน ปรากฏว่าเปิ้นก็นึกว่าขโมยอะเนาะ จึงถูกนายทวาร นายทวารก็คือนายประตู๋อะ มันประตู๋มันกึ๊ดอยู่ประตู๋ลูก มันหันอันโพธิสัตว์เจ้าเตียวมา อันนี้มันผู้ร้ายเนาะ มันออกลามคืนน่ะ มันมาซ้อนลักเล็กขโมยน้อยแล้วนี่ นายประตู๋ก็จับขังไว้เลย นี่ ยับไว้แล้ว เออ ก็แสดงตนว่า ความเป๋นจริงว่า เฮานี่บ่ใจ้เป๋นโจรเน่อ นายท่าน เฮานี่เป๋นคนฮับจ้าง เลี้ยงป้อเลี้ยงแม่ ป้อแม่ก็เสียจีวิตไป ก็มีเม เมเปิ้นก็ตั้งลูกตั้งมาร แล้วเดี๋ยวนี้ข้าพเจ้าเนี่ย ป้อแม่ก็มีแล้ว ข้าพเจ้าจะหนีออกไปบวชจ้ะ มันจะไปลักเล็กขโมยน้อยไหนแหละไอ้น่ะ นายทวารสอบปากคำแล้ว ก็บ่มีความผิดแต๊ก่ะ บ่มีความผิด พร้อมกับป่อยไปเนี่ย ป่อยโพธิสัตว์เจ้าเดินไปตลอดคืนนะ เดินไปกลางคืนตลอดคืน อาศัยเดินแจ้งนะ บรรลุไปเถิงป่าหิมพานต์ ก็เลยไปบวชเป๋นพระฤๅษีดาบส บำเพ็ญเพียร ได้อภิญญาสมาบัติ นี่ มีความภูมิใจ๋อยู่กับฌาน เมื่อพระโพธิสัตว์เจ้าเป๋นดาบสแล้วก็อาศัยป่าหิมพานต์เป๋นตี้อยู่เน่อ จึงกล่าวว่าเครื่องผูกมัดตังหลาย บุตรก็ดี ภริยาก็ดี ทรัพย์ก็ดีนะ เป๋นเครื่องจองจ๋ำเน่อ นี่นะ บุตรนี่เปิ้นว่าฮักลูกเหมือนเจือกผูกคออีกอะ ฮักเมหนอเหมือนปอถูกศอก ฮักทรัพย์สินบัตรเหมือนปอกซุบตี๋น นี่ ก๋านเฮาบ่ละหมู่นี้ได้ เฮาก็บ่ได้ไปนิพพาน เปิ้นก็เลยละนะ เปิ้นว่าอันนั้นเป๋นเครื่องผูกมัด จองจ๋ำกว่าในคอกก่อน มันจะมีติดเฮาตลอดต๋าย แต่คอกเนี่ย ตวนก็ดี โซ่ก็ดี เปิ้นจะแก้เมื่อเฮาป๊นโต้ษนี่นะ บัดนี้นี่เฮาแก้ออกได้หมดแล้ว บ่ว่าจะเป๋นบุตรภรรยา ทรัพย์สินเงินทองต่างๆ นะ เมื่อว่าจบพระธรรมเทศนาแล้ว ต๋อนนี้พระพุทธเจ้าเปิ้นแสดงธรรมหื้อกับอันตุ๊เจ้าตังหลายนะ ภิกษุตังหลายนะ เมื่อพระพุทธเจ้าแสดงธรรมจบแล้ว บุคคลทั้งหลายเป็นอันมาก บรรลุโสดาบัน โสดาปัตติผล เนี่ย จบเรื่องเรือนจำเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ เปิ้นเขียนไว้ ตุ๊ลุงก็ว่าไปเนาะ จบอันนี้เรื่องนี้กำนะ สาธุ สาธุ เดี๋ยวก่อน ขีดไว้ก่อน อันตุ๊ลุงขี้ลืมอะ เดี๋ยวมาว่าซ้ำนะ ขีดข้อไว้ก่อน อันนี้ผ่านนะ แถมกำก็เซาะมาแถม เอกาศรัทธาเนาะ ยังมีแถมอยู่เนาะศรัทธา นิทงนิทาน พ่องมันแฝงธรรมะเหมือนกั๋นนะศรัทธา โอ้ เป๋นตั๋วจ่วยกะ ตุ๊ลุงเนี่ยจะมาอู้เปิ้นมา อย่าอู้บรรยายธรรม มา มันได้ มันต้องมีแนว มันต้องมีข้อแนวไว้ก่อนนะ มีนิทงนิทานแก้ไปหื้อก่อนเนี่ยกะ ศรัทธาญาติโยมตังหลาย วันนี้ก็ได้มาปบมาปะกับป้อออกแม่ออก ศรัทธาญาติโยมตังหลาย ได้มาลุกมาเมื่อเจ๊าก็ได้ฟังเสียงน้ำเสียงธรรม กำปอนอย่างแม่สุแก้วว่านะกะ ตุ๊ลุงก็ลุกมาต๋ามก๋ำลังของตุ๊ลุง ผัดศุกร์เสาร์ พรุ่งนี้ก็จะมีกิจกรรม มีกิจกรรมต๋ามตี้เฮาได้ตกลงกั๋นว่า ว่าไหว้พระรับศีลใส่บาตร ยกวัดมาบ้านนี่นะเนาะ ยกวัดมาบ้าน ฉะนั้นศรัทธาญาติโยม บึดนี้ตุ๊ลุงก็ได้รับความอนุเคราะห์ฉันทานุญาตจากท่านพระครูอภิวัฒนวิกรม ต๋อนบ่าย 3 โมงนี้ก็จะได้เซาะทำก๋านบ้าน เซาะทำก๋านบ้าน เซาะเอานิทานพ่องธรรมพ่องนี่กะ แต่ว่าแลงนี่ยังแควนหน่อย เฮ้ย ศรัทธา แลงนี่เพราะว่าบ่าย 3 นี่ เฮามีพักครึ่งดู เปิดสายสองเตื้อก่อนนี่ สองหัวหางอะ เนาะ มันทุ่นเวลาไปหน่อย แล้วแถมอย่างนี่กลางวันแต๊บ่าย 3 นี่คนมันฟอฟังบ่หลาย เปิ้นไปเยียะก๋านทำงานกั๋นเนาะ แต่เมื่อเจ๊านี่เปิ้นตำเตอก็ลุกมาจับ พ่องก็หลับอยู่เอ๊ะกะ นะ พ่องก็ลุกมาตั้งแต่ตี 1 ตี 2 เอ๊ะ ศรัทธาญาติโยมเอ้ย ตุ๊ลุงก็กุลีกุจอตื่นจืนขึ้นมาก็ล้างหน้าล้างต๋าก็มาเปิดวิทยุเปิดเพลงไว้ถ่าอย่างเนี้ยนะ มันปลุกตำเจ๊านึ่ง เอาละศรัทธาต่อนี้ไป จะเล่านิทานแถมเรื่องนึ่งนะ เล่านิทานแถมเรื่องนึ่งเกิน อันนี้ก็บ่ปอม่วนสักเต้าใดเน่อ เรื่องนี้มีเรื่องว่า เดี๋ยวก่อนเน่อ เถิงไหนเนี่ย เรื่องนี้มีอยู่ว่า การทดลองของพราหมณ์ นี่ ก็บ่ปอยาวแล้วก็บ่ปอม่วนสักเต้าใด มีอย่างอี้นะหลวงเน่อ นิทานเรื่องนี้มีจื้อเรื่องว่า ศีลวิมังสชาดก เปิ้นจะมาเปรียบเทียบว่าศีลกับอันเนี้ย มันอันใดมัน ศีลกับชาติตระกูลนะ อันใดจะสำคัญ อันใดจะมีความสำคัญกว่ากั๋น นี่นะ ณ เชตวันมหาวิหาร พระพุทธเจ้าหันพราหมณ์ผู้นึ่งทดลองว่าศีลกับชาติตระกูล สิ่งไหนตี้คนจะนับถือมากกว่า พระพุทธเจ้าก็จึงเล่าชาดกเรื่องนี้หื้อฟัง มีใจ๋ความว่าอย่างอี้นะหลวงเน่อ ในอดีตพระเจ้าพรหมทัตเปิ้นเป๋นผู้ครองเมืองปาราณสี ส่วนว่าพระตถาคตของเฮานี่เสวยพระชาติเป๋นพราหมณ์น่ะ พราหมณ์นี่ใจ้ปู่พราหมณ์เฒ่านะนะ ใจ้ปู่พราหมณ์เฒ่า โอ้ บ่ใจ้ปู่พราหมณ์ มันกษัตริย์พราหมณ์แพทย์สูตรเนี่ยกะนะ มีอันวรรณสีเหลา พราหมณ์นี่ก็อยู่ในนึ่งนั่นน่ะนะ ชาติตระกูลเป๋นพราหมณ์น่ะ พระพุทธเจ้าของเฮานี่เสวยพระชาติเป๋นพราหมณ์น่ะ ครั้นเจริญขึ้น เจริญลอยขึ้นใหญ่มาจึงไปเป๋นอุปราช อุปราชก็ขึ้นเหนือมาแถมหน่อยนึ่งนะ อุปราชมีจาวเมืองหื้อความเคารพนับถือเป๋นอันมากเน่อ นะ มีวันวันนึ่งพราหมณ์ผู้นี้นะ หรือว่าอันอุปราชนี่นะ ปุโรหิต โอ้ สุมาเต๊อะ ปุโรหิตเต๊อะ บ่ใจ้อุปราช เปิ้นก็ได้เป๋นปุโรหิตตี้จาวบ้านจาวเมืองเคารพนับถือแถมต้านนึ่ง มีอยู่หั้นวันนึ่งพราหมณ์หรือว่าปุโรหิตนี่นะ เปิ้นจะมาทดสอบว่า เอ๊ะ ในระหว่างศีลนี่นะ กับชาติตระกูลเนี่ย สิ่งไหนตี้จะมีคนเคารพนับถือกว่ากั๋นนี่นะ เปิ้นก็เลยลองทดสอบกะ จึงทำก๋านทดลอง โดยก๋านเดินไปหยิบเอาทรัพย์สินในท้องพระคลังมานึ่งกำมือว่ะ แรกๆ นี่ใผก็บ่ทักท้วงว่า เพราะถือว่าเปิ้นเป๋นอันปุโรหิตาจารย์เนี่ยเนาะ เปิ้นยศสูงแล้ว ตระกูลสูง ยศสูง อันหลายๆ ครั้งเข้าไปกะ ไปเถิงก็หยิบเอาของท้องพระคลัง เปิ้นหันกั๋นหลายคนน่ะเนาะ เข้าไปก็ปุโรหิตาก็ถูกจับเนี่ย ถูกราชบุตร ถูกพระราชา ถูกเปิ้นจับได้แล้วก็เอาไปหื้อพระราชาลงโทษน่ะ ระหว่างนั้นเปิ้นก็แห่ประจานกะ แห่ปุโรหิตาจารย์นั่นน่ะ แห่ประจานไปตางในบ้านในเมืองตังหลาย มีความอับอายน่ะ เปิ้นก็ไปเข้าไปหันสามแยก ไปหันปอมองูอะ ปอมองูเนี่ยมันหลิ้นงูปิ๊ดอยู่หั้น เอางูแลบลิ้นมัน ยืนหน้ายืนต๋า เอาบ่ลอสะดา งูเนี่ยนะ มันจะโกคุณน่ะ กั๋นงูเห่าเนี่ยนะ มันกุ้น มันกุ้นคือมันโกคุณ ถ้างูสิงเนี่ย เผ่าพี่เอ้ย มันว่าเนี้ย มันกั๋ว เพราะมันมีปิ๊ดนะ งูเห่านี่ กั๋นเฮาไปใก้มันนะ มันขบเฮาเนี่ย เถิงแก่ความต๋ายเนาะ ศรัทธาเนาะ ไปใก้มัน งูเนี่ยมันกุ้น มันงูมีปิ๊ดนะ งูเป่า งูตึง งูนอนเซาเนี่ย งูใส่จ๊าง งูใส่ม้า มีก่ะ งูเห่า งูจงอางเนี่ย ขนาดงูจงอางเนี่ย ขบงูต๋ายนะ ศรัทธานะ ปิ๊ดมันนักจ้ะ เนี่ยเปิ้นว่างูอสรพิษนะ อย่าไปไว้ใจ๋ จะไปไว้ใจ๋มันเน่อ หมองู หมองู จะไปหลิ้นงูนะ มันขบต๋ายนะ ไอ้นะ จึงเตือนขึ้นไปอย่างอั้นนะ พระอุปราช ปุโรหิตาจารย์เตือนหมองูว่าจะไปประมาทนะ งูหมู่นี้นะ สัตว์สิ่งหิ่งห้อยนะ งูเงี้ยวเขี้ยวขอเนี่ย ไว้ใจ๋มันบ่ได้เน่อ มันจะทำร้ายเอานะ ไอ้นะ แต่ว่าหมองูนั้นก็ตอบไปว่า โอ้ เฮานี่บ่โกงูแหละเน่อ หลิ้นมันได้ มันเชิง มันมีศีลว่ะ งูตั๋วนี้มันมีศีล ทำหื้อปุโรหิตาจารย์นั้น ถือว่า โอ้ เป๋นว่าศีลนี่ น่านับถือกว่าชาติตระกูลเน่อ นี่นะ แม้แต่คนเฮาเนี่ย แม้แต่ต๋นเฮานี่ ขนาดชาติตระกูลจะสูงนะ ก็ยังถูกทำโต้ษเพราะความผิดนะ ส่วนงูนั้นบ่มีชาติตระกูล ชาติตระกูลนั้นก็หยาบจ๊า แต่หากมันเป๋นผู้ตี้มีศีล คนก็ยังสรรเสริญเยินยอนะ หลังจากนั้นพระราชา หลังจากป๊นอาชญาแล้วเนาะ ก็จึงไปออกโบสถ์ เป๋นพระฤๅษีแถมแล้ว จู๋นสิ้นอายุขัยว่ะ เรื่องนี้ก็จบลงไปซะแล้ว บ่หมดซะได้นะ ในกาลต่อมาพระราชานั้นก็คือพระอานนท์ ส่วนพราหมณ์ผู้นั้นตี้ถือครองศีลทดลองศีลนั้นก็คือเราตถาคตนั่นเองนะ ข้อคิดเรื่องนี้แปลว่า ผู้มีศีลย่อมเป็นผู้ประเสริฐ นี่ศรัทธาเอ้ย มีศีลย่อมเป๋นผู้ตี้ประเสริฐนะศรัทธา ก็จบลงไป เดี๋ยวขีดไว้ก่อน เดี๋ยวตุ๊ลุงจะเล่าซ้ำนะ นะ ขีดไว้ สีเลนะสุคติงยันตินะ ผู้ใดมีศีลก็ย่อมเป๋นสุขนะ จบลงไป อันนี้ก็เป๋นนิทงนิทานมาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็จะอันขอเมตตาสุมาคืนตังหลายเนี่ย ขออันประกาศข่าวสารงานบุญตี้ครูบาอาจ๋ารย์นะ เปิ้นได้เขียนมาหรือว่าเปิ้นส่งไลน์มา โดยว่าป้ออาจ๋ารย์ป้อหนานคำไฟแดง อายุเปิ้น 80 ปี๋ เปิ้นได้เสียแก่จีวิตไป ตางคณะลูกหลานตานเต้า ตึงไปในไปนอก เปิ้นจะเขินศพสู่สุสานป่าจ๊าในวันติ๊ดนี้เน่อ ขอเจิญโฮมทำบุญส่งสการตันขาบ ไปส่งศพป้อหนานคำไฟแดง เปิ้นเป๋นอดีตป้อจ๋ารย์ตวย เปิ้นเกยมาตี้นี่ตวย เปิ้นมอบของหยังหื้อตุ๊ลุงตวยอะนะ เปิ้นเกยมาขึ้นมาดอยพระธาตุดอยน้อยตวยกับหลวงป้อมานิตนะ เปิ้นก็เอามอบของกำบ่าเก่ากำสังฆาสักวัน แต่เอาเปิ้นมาว่าก่อนนะ ก็เก็บไว้อย่างดี ก็ขอแสดงความเสียใจ๋กับลูกกับหลานตวยเน่อ ก็มีคณะลูกหลานตวย ก็มีต้านพระอาจ๋ารย์สมเพชรปัญญาโนนะ แล้วก็หลวงพ่อมานิตถาวโร นี่ก็เป๋นเก๊าเป๋นกั๋นในก๋านจัดก๋านจัดงานในครั้งนี้ตวยนะครับเน่อ แล้วต่อไปก็ขอประกาศข่าวสารงานบุญ ก๋ำหนดก๋านประชุมเพลิงศพนะ ต้านพระอาจ๋ารย์สุวรรณหรือว่าตุ๊ปี้เอเน่อ ตุ๊ปี้เอนี่เป๋นพระลูกวัดวัดใหม่หนองหอย ก็ก่อนหน้านั้นไปสักเดือนสองเดือนเนี่ยก้า ตุ๊ลุงสิงห์คำจักรวาโล อันนั้นใหม่ อันนั้นเก่าหนองหอยก็ล่วงลับดับขันธ์ ตุ๊ปี้เอยังไปสวดมนต์ สวดตึงวันว่ะ ไปสวดตี้ศพตุ๊ลุงสิงห์คำจักรวาโลนะ มีนิมิต มีเครื่องหมายแต๊ๆ ก็อย่างตุ๊ลุงเล่าธรรมเตธรรมเจ้า อยู่มาเหมือนนานห่างกั๋นสักเดือนเนี่ยก้าเนาะ ตุ๊ปี้เอก็เสียแก่จีวิตไป ก็โดยว่ากับเกี่ยวกับ บ่ใจ้เรื่องโควิดนั่นนะ บ่ใจ้เกี่ยวกับโควิดนะ ก็ฟังตุ๊ปี้กบเล่าหื้อฟัง เปิ้นก็อยู่ในห้องกุฏิเปิ้นน่ะ มันกุฏิเปิ้นเป๋นตะครอบอย่างพระบาทเด้กะ เปิ้นอยู่กั๋นเป๋นต๋นเป๋นองค์ เปิ้นเป๋นความดันน่ะ ความดันเนี่ยก็ ตุ๊เจ้าตังหลายเปิ้นก็ว่า ตุ๊ปี้เปิ้นก็บ่สบาย ก็ป้อแม่เปิ้นก็ไปส่งโรงพยาบาล จ๋นแก่เสียจีวิตไปนะ จากนั้นก็โดยเมตตาบารมีธรรมหลวงอาจ๋ารย์ต้านพระครูสังวรยติกิจนะ ซึ่งเป๋นเจ้าอาวาส ตุ๊ปี้เอเนี่ยคล้ายๆ กับมือขวาของอาจ๋ารย์น่ะ เปิ้นก็จ้วยก๋านจ้วยงาน ซอปฏิบัติธรรมเน่อตุ๊ปี้เอนะ ก็ว่าตุ๊ลุงไปจ้วยงานเนี่ย ถวายก๋านต้อนฮับจะดีอะ แล้วก็เปิ้นซอไปปริวาสปะกั๋นกู้ปี๋อะ ตี้วัดมอฤๅษี เปิ้นมาเข้าปริวาสนะ กับตุ๊ปี้กบนะ ต้านอาจ๋ารย์กบนี่เปิ้นเป๋นไทยเนาะ แล้วก็เปิ้นจะเขินศพเปิ้นวันตี้ 5 เนาะ 5 ถึง 8 พฤษภานะ 5 ถึง 8 พฤษภา เปิ้นก็จะได้ปลงศพแล้วก็ประชุมเพลิงในวันตี้ 8 เนาะ งานนี้ก็เมตตาบารมีธรรมอาจ๋ารย์พระครูสังวรยติกิจ เปิ้นก็เอาใบนิมนต์มาพร้อมกับหลวงป้อต้านพระครูสาธุกิจจานันท์ หลวงป้อก็ไปตวย แต่เปิ้นก็เอาใบนิมนต์มาหื้อตุ๊ลุง ตุ๊ลุงก็ขออนุญาตเปิ้นนะ บ่ได้ไป เพราะว่าจะได้ไปปู๊นน่ะนะ ตี้อันวางศิลาฤกษ์สันตอทุ่งเศรษฐีเวียงป่าเป้าปู๊นน่ะ ฉะนั้นก็ขออนุญาตเนาะ อย่างตี้วัดหนอง วัดเนี่ย วัดบ้านเวง วัดบ้านเวงตี้ต้านปลัดพล จิรปุญโญ ป้อกำนันใหญ่เขา โอ้ เกยกั๋นก่ะ ต้านชานนท์เขาน่ะ สท. บุญศรี ใจงิ้วคำเขานี่นะ หมู่เดียวกั๋นหมดอะ ก็บ่ได้ไปนะก่ะ บอกหื้อเปิ้นแล้วว่าจะได้ไปปู๊นน่ะ วางศิลาฤกษ์ศาลาการเปรียญตี้สำนักสงฆ์สันตอทุ่งเศรษฐีเวียงป่าเป้า อันวัน ไปวันตี้ 6 อะ 6 ถึง 8 ถึง 9 ว่านะ อันนี้มันนี่ก็สายเครือวิทยุได้ แล้วก็จะไปแจกวิทยุตวยนะ ก็ขออนุญาตปี๋หน้าฟ้าใหม่เนาะ ไปจ้วยกั๋นดีๆ ตี้วัดบ้านเวงตี้กาดติดหั้นนะ เปิ้นจะมีงานเนาะ เดี๋ยวได้ประกาศหื้อเปิ้นอยู่ เอางานต่อไป ศรัทธาญาติโยมตังหลายนะ ในวันตี้ 23 พฤษภาคมนะ เดือนหน้าเนี่ย บุกหื้อนี่นะ ทั้งตี้นา เนื่องโดยวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูโชติสุวรรณสอน หลวงป้อมีความ กับตึงเจ้าบ้านเจ้าจอง คณะศรัทธาวัดศาลาน้ำแพร่เนี่ย เปิ้นจะทำบุญครบรอบ 3 ปี๋ ในก๋านมรณภาพของครูบาอินตา กตปุญโญ หลวงป้อพระครูพิพิธปุญญาภิรัตน์เน่อ ในเวลา 9 โมงนั้นก็นิมนต์ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า พระเถรานุเถระ สวดพุทธมนต์ธรรมนิยามสูตรเน่อ ในวันตี้ 23 เน่อ เดือนหน้านี่นะ เปิ้นจะจัดงานใหญ่ครบรอบ 3 ปี๋ ในก๋านมรณภาพของครูบาอินตา กตปุญโญ นะ ใผจะไปฮับสังฆทาน ใผจะไปฮับเป๋นสังฆทานโฮงตานก็ติดต่อได้นะ ตี้หลวงป้อต้านพระครูโชติสุวรรณสอนนะ ซึ่งเปิ้นก็จะมีงานกั๋นต่อไปเนาะ หรือว่าจะไปติดต่อตี้ปี้หนานโหน่ง ปี้หนานเจริญ ปี้หนานเจริญฝนขาว มรรคนายกก็ได้นะ แล้วก็งานต่อไปวันตี้ 5 6 7 วันตี้ 6 7 8 ก่อนตี้ว่าเจ้านะนะ 6 7 8 พฤษภา เปิ้นก็จะมีงานสรงน้ำพระธาตุตี้วัดบ้านเวียง วัดบ้านเวียงหนองล่องตี้กาดติดนะเนาะ อำเภอเวียงหนองล่อง ก็จะมีก๋านสวดมนต์ตัน สวดเบิก แล้วก็เบิกเนตรตวยนะ ทุกปี๋ แต่ปี๋นี้เปิ้นจะจัดภายในเนาะ อาจ๋ารย์พระครูบอกว่าไม่มีหัววัดนะ จัดภายในก็เอาในต๋ำบลหั้นเนาะนะ แล้วก็พบกับทีมงานของ PS Sound ตี้แรกไปก่อนนิมนต์ตุ๊ลุงเหมือนกั๋นนะ ขออนุญาตเปิ้นเนาะ ต้านพระปลัดพล จิระปุญโญ แล้วป้อกำนันสาธิต ป้อกำนันใหญ่ ต้านสารวัตรแดงเขาก้านี่ สารวัตรขุดเขา สท.บุญศรี ใจเงี้ยวคำนะ แล้วก็ สท.ชานนท์เขาเนี่ยนะ แล้วก็มี ซ.จู ขี้เมี่ยงตวยเนาะ นี่ แล้วก็มี ซ.จู ขี้เมี่ยง แล้วพร้อมกั๋นนั้นก็จะมีแผวอันเนี้ย มัจฉาก้า โอ้โห ต๋ามกู้เตินเปิ้นมีมวยสองคืนก่อนเนาะ ย้อนยุคก้านี่ ชูเมเกอร์ก้านี่นะ ต๋ามกู้ปี๋เนี่ย โอ้ เปิ้นจัดงานใหญ่ แต่ปี๋นี้ก็จัดภายในก่อนนะ ก็ขอฝากประกาศหื้อศรัทธาไปร่วมทำบุญกิ๋นตานตวยกั๋นเนาะ 6 7 8 ตี้วัดบ้านเวียงนะ เอางานต่อไปอันนี้ก็ประกาศหื้อป้อตานต้นแก้วนะ แล้วก็ตางงานต้าน ผอ.ชลวิทย์ ชื่นใจ ต้าน ผอ.โรงเรียน ผู้อำนวยการโรงเรียนชุมชนกิ่วแลหลวงประสิทธิ์วิทยา เปิ้นจะมีงานเนาะ วันพูกวันฮือนี่ละนะ วันอาทิตย์ตี้ 1 พฤษภา ขอเจิญร่วมทำบุญทอดผ้าป่าสามัคคีประจ๋ำปี๋เกิด เปื้อก๋านศึกษาของโรงเรียนกิ่วแลวิทยาคม แล้วกิ่วแลหลวงประสิทธิ์วิทยาเนาะ ซึ่งก็เปิ้นจะมีก๋ำหนดก๋าน ก๋ำหนดก๋านของเปิ้นก็คือตั้งแต่เวลา 13 นาฬิกาก็ตกแต่งองค์ผ้าป่า แล้วก็ปู๊นเปิ้นจะทอดแต่ก็ 16 โมง 16 นาฬิกา 9 นาที ก็คือบ่าย 4 โมงอะ จะถวายผ้าป่า ฉะนั้นก็เจิญเนาะ ตางศิษย์เก่าก็ดี ศิษย์ใหม่ก็ดี ศิษย์ปัจจุบันก็ดีนะ ไปร่วมทำบุญตวยกั๋นเนาะ เปิ้นตั้งมา 100 ปี๋แล้วนะเนี่ยนะ ป้อตานต้นแก้วนี่ก็เป๋นศิษย์เก่าโล เปิ้นก็จะมีงานเนาะ วันตี้ 1 พฤษภา แล้วก็เมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะไปบรรยายธรรมตวยนะ ตี้ปู๊นนะกิ่วแลเนาะ ศรัทธาเนาะ เอางานต่อไปก็อันนี้ก็งานครบรอบ 3 ปี๋ ชาตกาล 3 ปี๋ อันนี้ก็ได้ฮับใบแล้วเนาะ แล้วก็งานต่อไปอันนี้ก็ โอ้ ขอบคุณเนาะ ตี้วัดปู๊น วัดใหม่หนองหอยก็ประกาศไป ขออนุญาต ขออนุญาตกับต้านพระครูละ ตี้เปิ้นมานิมนต์เนาะ เพราะว่าจะต้องได้ไปตี้ปู๊น ตี้วัดทุ่งเศรษฐีอะ ก็ขอเจิญประกาศต๋ามกำเนาะ ศรัทธา ตี้สำนักสงฆ์สันต๋อทุ่งเศรษฐีเนาะ อยู่เวียงป่าเป้านะ ตุ๊ลุงก็ได้ไปเตื้อนึ่ง อาจ๋ารย์พระครูเปิ้นเอาไปผ่อ เปิ้นต๋อนนั้นเปิ้นก่ำลังรถแมคโครขุด แล้วก็เปิ้นถมตี้ มันอยู่ก๋างตุงตวยโล มีสาธุเจ้าต๋นนึ่งนะ แล้วก็ปอดีเปิ้น ตังคุณเชิดพงษ์ กิ่วแก้วเขาน่ะ แล้วก็ตระกูลปุณณวิธี เปิ้นจะไปแป๋งศาลาเนาะ แล้วจะวางศิลาฤกษ์ในวันตี้ 8 นะ เป๋นวันศีล เป๋นวันติ๊ดวันศีล วันตี้ 8 มันตรงกั๋นหลายตี้เด้อ ฉะนั้นก็บอกเอิ้นเจิญจวนนะ ปี้น้องศรัทธา แล้วงานนี้ก็ เปิ้นจะมีวางศิลาฤกษ์ โดยก็ตุ๊ลุงกับต้านอาจ๋ารย์ภูเปิ้นจะไปวันตี้ 6 เนาะ ไปนอนกั๋นหลายคืน หลังจากเสร็จหั้นแล้วเปิ้นจะไปปู๊นทำไหนเนาะ ยังก็นี่ ไปแจกวิทยุก้ามจังเอ้นะ เปิ้นก็เป๋นบ้าน หมู่บ้านปี้น้องปากกยอเหมือนกั๋นนะ เวียงป่าเป้า ตุ๊ลุงก็จดไว้เหมือนกั๋นนะ มันมีไหนเหรอ ก็ไปบรรยายธรรมกับหาน้ำก้ำไว้นะ ตี้เวียงป่าเป้าเนาะ มันจะไก๋จะไก๋นะศรัทธา ก็ฉะนั้นก็บอกเอิ้นเจิญจวนเนาะศรัทธาญาติโยม ไปร่วมทำบุญกั๋นนะ เป๋นก๋านเผยแผ่ธรรมเนาะศรัทธาเนาะ เอาไปตี้ไหนตี้หั้นตี้นี่ก็ โอ้ ปี้น้องศรัทธาเปิ้นมาต้อนฮับกั๋นหลาย มากั๋นนักกั๋นหลาย ก็ก๋านเผยแผ่ธรรม สัทธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ไปตี้ไหนก็คนนักคนหลาย ก็ขออนุโมทนายินดีกับปี้กับน้องตวยนะ ตุ๊ลุงตักตังหลายก็มีต้านเจ้าอธิการวิชา สุจิณโณ ไหว้สานะครับเนาะ ตุ๊ปี้วิชา สุจิณโณ เปิ้นเป๋นเจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาดบ้านแซมนะ เปิ้นก็ตักมาตังหลาย แล้วก็เจริญปอนไปตางปอครูสุทัศน์ กันทวังค์ตวยเนาะ ปอครูเปิ้นเป๋นมัคนายกตวย เป๋นครูแล้วนี่ ก็แล้วมาปลดเกษียณแล้วก็เปิ้นยังบ่แคล้ววัด เปิ้นก็เอามาแต่งตั้งเป๋นปอจ๋ารย์แถม เห็นนะเนาะ เอิ้นไปตางปู๊นตวยเนาะ แล้วก็มีโยมปี้ยุพิน หอมมาลา แม่โยก แม่โยกนี่ก็กลางเวียงเจียงใหม่ปู๊นเนาะ นะ ศาลากลางปู๊นน่ะ สาธุ สาธุ ฟังอยู่เจ้านะ แล้วก็ขอบคุณตางปี้อ้ายใต้โหเฮา บรรจง กันทวงศ์ เจ้ากันทวังนะ ปอครูสุทัศน์อะ กันทวัง อันนี้กันทวงศ์เนาะ ผมก็ เฮ้ย ตระกูลเดียวกั๋นนะ มันตกไม้หันไปกั๋นนะ เลยเป๋นกันทวงศ์ เอา ฟังอยู่เนาะ สาธุ สาธุ ตุ๊ลุง ฟังอยู่เนาะ ไอ้น่ะ ปี้อ้ายบรรจง กันทวงศ์นี่ ตั๋วแทนปี้น้องน้ำดิบเหนือเนาะ นะ แม่สุทัศน์ ดีมูล ฟังอยู่เจ้า อันนี้อยู่แสนพรหมทุ่งปี๊แม่วางนะ โยมชื่นใจ ไพวัน นี่เปิ้นอยู่ปางน้ำทุ โอ้ ไหว้สาตังตุ๊ลุงเซาตวยเนาะ ฟังอยู่จ๊ะ สักวันจะเอามาออกรายก๋านอ่ะ ตุ๊ลุงเซา ตุ๊ลุงเซานี่บ่ ตังพระอาจารย์ธนกรเนาะ แล้วจื้ออย่างวัยรุ่นน่ะ ธนกรเนาะ จื้อแต๊เปิ้นนะ จื้อเล่นว่าตุ๊ลุงเซา โอ้โห เตสน์ธรรมอย่างน้ำไหลนี่ เสียงเปิ้นกว้าง เสียงเปิ้นโม่นแหละโธ่ ขอบคุณแม่ครูทองคำ ทิวงศ์คำ สาธุ สาธุ ได้ฮับปอนแล้วเจ้า เอ้ยนะ เออ เอิ้นไปตังยายกองคำ มาตวยเนาะ ยายกองคำ ยายกองคำ ลินตะพานนะ เปิ้นก็ฟังตึงวัน ยายกองคำนี่สบายแล้วตุ๊กั๋นนะ ข้าวก็เปิ้นเอามาส่งหื้อนะ แล้วก็อันสมาชิกก็ตุ๊ลุงส่งออกหื้อหมด เออ ไอ้เหี้ย โอ้โห นะ อยู่ดีมีสุขเนาะ ยายทองคำเนาะ แล้วก็มียายแดงดอกตาล่อมตวยเนาะ ฟังอยู่เจ้า สาธุ สาธุ ยายแดงนี่เปิ้นฟังตลอด โอ้ วันนี้ได้ฮับเกียรติจากป้อบุญธรรมเนาะ ชัยกาด ป้อบุญธรรมเนี่ย ป้อฟังตุ๊ลุงอยู่เนาะ ป้อบุญธรรมฟังตุ๊ลุงเตสน์อยู่ ขอบคุณเนาะ ป้อบุญธรรม วันพูกเปิ้นจะไปเป๋นจ๋ารย์ตี้เจ็ดลินเนาะ พูกนะ ตุ๊ลุงติดต๋ามฟังเปิ้นตลอด เปิ้นอยู่หมู่เปิงปู๊นเนาะ ป้อบุญธรรมนะ ขอบคุณป้อเนาะ เป๋นฮกศูนย์ผู้ใหญ่ตี้ตุ๊ลุงก็เคารพนับถือต๋ามต้านนึ่งนะ แล้วก็มีแม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหลายปิ้ง หนองผาขาวนะ ก็ตักมาตังหลาย ขอบ แม่เดือนเพ็ญ ทิมหว่าง อยู่หนองห้าน้ำบ่อโลงเนาะ ฟังอยู่เจ้า โอ้โห แม่เดือนเพ็ญนี่ก็แต๊ๆ จะได้ก็เอาอันคติธรรมมาหื้อพ่องกา แล้วก็ผ่องศรี แก้วฟั่น โดยเข้ามา เดี๋ยวฟังอยู่เนาะตุ๊ลุง ขอบคุณ อันนี้อยู่สันก๋ำแปง แม่ อู้เถิงแม่เดือนเพ็ญนี่ เวลาเปิ้นไปไหนเปิ้นบ่าไปกับแม่จันเรือนใส แม่อำมาลาเขาก้านี่ เอาเวลาไป โอ้ ค่ะ ไหว้สานะอาจารย์นิพนธ์ครับ จากวัดพระธาตุดอยสะเก็ด แล้วก็มีเอาอันขามก้ามจังก้านี่ เอามากิ๋นหนตาง ต๋าเป่งลึ่ง เออ แล้วก็มีแม่จันแสงเลี่ยมตวยเนาะ แม่หลวงสุมา ลังกาพินเน่อ เจริญปอนเน่อ แม่หลวงเน่อ ฟังตุ๊ลุงอยู่เจ้า อันนี้เปิ้นอยู่ปุ้นหนองห่า ป่าห่าเนาะ ป่าห่า ตำบลเหมืองจี่ ตำบลเหมืองจี่ แล้วก็มีแม่แดงอำพร แตนดอกไม้ จอมตอง ต๋อนนั้น แม่อุ้ยน้อง แม่ก๋องคำ ทองคำ เจริญปอนเน่อแม่เน่อ แล้วก็มีสมาชิก โอ้ หลายอยู่ แม่ไข่แก้ว แม่ไข่แก้วจากบ้านเซ้งนะ ฟังอยู่เน่อนี่นะ แม่ไข่แก้ว แล้วก็สุทธิสอนใจ สุทธิสอนใจก็ฟังอยู่ สาธุ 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 แม่พลอยมณีจากป่าห่าเหมือนกั๋นเน่อ เอ๊ะ น้อยหนานทหารเก่าก้านี่ยังหายไปหาฟังอยู่ แล้วก็อันแม่บัวลอยเขาอะนะ ป้อมะลิเขาฟังอยู่ก้า ปดปัตตานันก็แม่สมจิตเขาก้านี่ เหมืองจี่หลวง เหมืองจี่ใหม่เนาะ แม่ครูนี่เปิ้นฟังตลอด แม่ครูลาวัลย์ แล้วก็มีแม่พันธวรรณะเน่อ แม่พัน อันนี้อยู่ปุ้นป่าไม้แดง ดอยสะเก็ดปุ้นนะ ป่าไม้แดงนี่ทำดีเนาะ ตุ๊ปีเป่งนี่ก็ป่าไม้แดงเหมือนกั๋นนะ ตุ๊ปีเป่งก็ดอยสะเก็ดเหมือนกั๋น แต่คนละตี้เนาะ แล้วก็มีแม่จัน แม่จันสมนะ แม่จันสมก็ฟังอยู่ คุณแม่กันดา ศรีเนตรนะ หางดง ฟ้าร้อง ฝนตกค่ะ โอ้ ฝนตกตังหางดง ตังเฮานี่ก็ฮ้องเหมือนกั๋นนะ เจ้าตุ๊ลุงลุกมาก็ฟ้าฮ้อง เดี๋ยวนี้เงียบไปแล้ว ชมรมสกาย 85 ตวยเน่อ กลุ่มเทพารักษ์โดย มีหลายเน่อ ไม่ว่าจะเป็นหนองล่อง 1 หนองเขียด 1 นะ ขะจาวดง และเก่งบ้านหม้อ เอาหลายอยู่เน่อ ดอยน้อย 1 เนี่ยนะ แล้วก็ขอบคุณตังปี้น้องน้ำดิบน้อยมง อันนี้ตวยเน่อ น้ำดิบน้อยก็แท็กเข้ามา เอิ้นไปตังป้อเสี่ยวชัยตวย เหล็กกันทา ป้อเสี่ยวทรัพย์เขาเนาะ แม่ศรีฟังอยู่ แม่ศรี ป้อเล้งถาเหรอ กันทา ป้อเล้งถา กันทานี่เปิ้นนอนปุ้น โสนปุ้น แม่ครูธนวรรณก็ตักมาตังไลน์ แล้วก็แม่ว่าวันลาตวยเน่อ แล้วก็ โอ้ เมตตาบารมีธรรมหลวงปอนะ คนดอยนกยูง คนดอยนกยูง ในเมตตาบารมีธรรมหลวงปอพระครูสันติเจติยากรนะ วัดเกตการามนะ เกตการามก็ฟังอยู่ไอ้น่ะเนาะ ขอบคุณหลายๆ แล้วก็มีศรัทธาญาติโยมตี้เปิ้นตักมาตังไลน์ ปิ้นโตฝรั่งอังกฤษ อันนี้มาใหม่ อันนี้เมตตาธรรมอาจารย์พระครูเปิ้นบอกว่า วันนี้เวลา 15 อ๋อ วันนี้ได้รับแจ้งละนะ จัดแตนกรรม เปิ้นจะไปลำปาง คงกลับมาบ่ตัน ขอบคุณนะครับเน่อ วันนี้นะ บ่าย 3 ตุ๊ลุงก็เข้ารายการ อาจารย์เปิ้นแจ้งมาเดี๋ยวนี้เนาะ โอ้ สายเข้ามาเฮแล้ว ตักตายแตนเตอ 089 955 6506 เป๋นของผู้ใด เจริญปอน เจ้า ไหว้สาเจ้า อันนี้ต่อตะวานะเจ้าเนาะ กำปุกกา บ้านเขา 49 คอดนะเจ้า นาง เดี๋ยวเป๋นเน่อ ต่อตะวานะเจ้า ก๋ายเป๋นน้ำท่วมหมู่ม่านตึงพ้อง ลูดคมน้ำนอง ขาบแป้แน่เจ้า แม่ธรณีสุรีของเก่า วาระเป๋นเก่า ติโลกาจารย์ ได้หวีบม้วยผม ได้ชนะมาร หมู่อันธพาลหลีกลี้ อัจจโยโน จะในวันนี้ ก็เป๋นวันดีแปดเพ็ญเน่อเจ้า หมู่เฮาเจ้าพุทธ ขอหื้อตังเขา 49 ก่อนเน่อนาย ขอมีเมตตาหมู่เฮาตังหลาย ขอหื้อได้ไปเมืองเนรปาน เขา 49 ยกยอยืนตาน เขาภิกขาหารถวายพุทธา สมมุติว่าเฮาเป๋นสุชาดา เอาเขาปู๋จา 49 ก่อน ปี๋ในมีเตอ บุญจักตอกย้อน บุญจักสะท้อน ปิ๊กมาหาเฮา ถวายตี้บ้านก็คือพระเจ้า เหมือนกั๋นเน่อเจ้านายเหย เจ้า กำยองวันละกำเน่อเจ้า กำว่ามีเตอเน่อเจ้า ภาษาไทยว่ามีครั้งหนึ่งเน่อเจ้า ไหว้สาเจ้า มีเตอเดียว มีเตอเดียวครั้งหนึ่งในชีวิตเนี่ยเนาะ เจริญปอน นมัสการครับตุ๊ลุง โอ้ น้องเขต 1 เนาะ ครับผม กลุ่มเทพารักษ์ เทศน์อานิสงส์ตานหาคนต๋ายม่วนต้า น้องเขต 1 กลุ่มเทพารักษ์ ครับ ผมก็ฟังอันใด ต๋ายมาเน่า เน่าต๋ายอะครับ มัน โอ้ เปิ้นว่าได้ต๋ายเนาะ เดี๋ยว ต๋ายมาเน่า มีก่ะ มีก่ะ เดี๋ยวโทรหาก่อนเน่อ หันอยู่ หันอยู่ จำพุก หรือว่าได้จะแล้ว เอาโทรหาก่อนเน่อ ต๋ายมาเน่า แต่น้อยนึ่งก็นอนฟัง ได้แล้วนึ่งเหรอ ขอโทษครับ น้องเล่ามานอนฟังเนี่ย อู้กั๋นเนี่ยครับ ฮะกะ ครับผม น้องเล่า น้องหล่องนึ่ง เจ้า เจ้า เปิ้นน้องเล่านึ่ง เปิ้นตึงบ่หลับบ่นอนหรอก ครับ อ๋อ ขอบคุณเน่อ น้องเกต เตี้ยงก็แย่มาละ นั่นกะ เทพารักษ์ ครับผม กลุ่มเทพารักษ์ ครับ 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 อันนี้ก็เปิ้นปิดตุ๊เจ้าเก่านะเนี่ย ก่ำลังสิกไปว่ามันซื่นแต่นะ เนี่ย ขอบคุณเน่อ น้องเขียดนึ่งนะฮะ นะ ขอฟังธรรม ต๋ายบ่เน่า เน่าบ่ต๋าย โทรหาไปก่อนเน่อ เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง ป้าน้อยบุญปันมาแล้ว ปี้น้องฝาง โอ้ เปิ้นปันปอน ตุ๊ลุงแก้ววัดบ้านจอมพอจักรเลยนะครั บ เหมือนกั๋นแหละ โอ้ อันเปิ้นซ้ำหนัก อันเปิ้นยาว บ่ปอน ปอนตุ๊ลุงแก้วนี่ปอนข้าวแห้งนะ โอ้ วันนี้เทศน์ธรรมเดินธรรมได้ดีขึ้น95% แล้วเนอะ วันนี้นะ ขอบคุณค่ะ ขอบคุณหนักๆ เนอะ โอ้ เก่งขึ้นมาจัดหนักเอ้ย เป๋นก๋ำลังใจ๋ตุ๊ลุงเนอะ โอ้ ขอบคุณป้อน้อยนัก ๆ ครับ ไหว้สาครับผม สาธุ สาธุ โธ่ ขอบคุณป้อน้อยนักๆ เนอะ ป้อน้อยบุญปัน มโนคร เปิ้นก็ฟังอยู่ ขอบคุณหลายๆ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สีทอนเนาะ แม่สีทอน เจ้า หนองบัว หนองบัวไชยปราการ ตื่นเจ๊าแล้วมาเนี่ย ตี 3 ก็ตื่นแล้ว ฝนตกเหรอ ตำปูนน้ำตกอ่ะ ฟ้าฮ้อง โอ้ ต๋อนนี้ฟ้าฮ้อง ฮ้อนขนาดเนาะ แต่ก็อากาศก็ฮ้อน 38 องศากั๋นเนี่ย แต่ว่าเนี่ย ว่าแต่ไป ฮ้อนแท้ฮ้อนว่าอยู่ไหนกิ๋นไหนก็บ่ได้เนี่ย ไปงานขาวดำก็ฮ้อน ปะลุมในป่าจ๊าก็มันแดดเฮาเอ๊ะ มันไปแดดจาวบ้าน เจ้า ชัดเจนดีเนอะ ขอบคุณเนอะ สาธุ สาธุ ในวันตี้ 15 เนอะ ศรัทธาเนอะ เดือนวิสาขะเนี่ย เดือน 8 เป็งนะ ศรัทธา วัดพระธาตุดอยน้อยก็จัดอยู่เนอะ งานสรงน้ำพระธาตุประจ๋ำปี๋น่ะ เดือน 8 เป็ง แต่ก็จัดภายใน อาจจะมาร่วมกิ๋นร่วมตานก็เจิญลอเนอะ นะ วันวิสาขบูชาปอดี เดือน 8 เป็ง ตรงกับวัดพระธาตุหลวงเวงลอ วัดพระธาตุดอยสุเตพตวยเนาะ ก็เจิญมากิ๋นมาตานกั๋นเนอะ ตี้วัดพระธาตุดอยน้อยนะ วันวิสาขบูชาปอดี ประสูติตรัสรู้แล้วก็เสด็จดับขันธปรินิพพาน ยายพรเจริญปอน นมัสการเจ้าลุง ยายพรร้องวัวแดงสันก๋ำแพงเชียงใหม่ รับกิ๋นลุงกิ๋นเหรอลุง อ๋อ ดีก่ะ กิ๋นแต่เจ๊าแล้วจำนะ ตื่นเจ๊าละ เพลงออกเจ๊าอะ ดีก่ะ ปุ๊กก็ฟังแถม ปุ๊กก็มาอยู่ มันฮ้อนมาเลย เปิดพัดลมอะเนอะ ครับ เปิดพัดลมอะ ฮ้อนก็จะไปฮ้อนใจ๋ เปิดพัดลมอะ มีฝนมันฮ้อนได้ เดี๋ยวนี้หายเงี้ย หายแซบไปละ หายแซบไปละ จะมัน ปล่อยมันฮ้องไป กำมันฮ้อง กำมันฮ้องก็ปิดมือถือเด้อ ปิดโทรศัพท์ไป เจ้า นึกว่าฝนจะตกวันไหน มันจะตกวันใดวันนึ่งอ่ะ เปิ้นว่าระหว่างวันนี้วันพูกนี่นะ เถิงวันตี้ 2 ปู้นน่ะ แต่ว่าลมน่ะมืดเจ้ยนะ นั่นน่ะ ตกสักกะ อัน มันจะตกสักวันเหรอเนอะ ระมัดระวังไว้ เมษาชิดน่ะมันสบายละ ฝนตึงโหละลูก ใช่ค่ะ อ้าว ขอบคุณยายพรหลายๆ เด้อ สาธุ สาธุ ผู้ก็โทรมาแถม เจริญปอน เจริญปอน กราบไหว้สา กราบไหว้สา โอ้ สายบุญมาแล้ว ไหว้สาหลวงพ่อ เวลามันยาวแต่เปิดสายเจ้าดีปะโธ่ วันเนี้ย โธ่ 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 ฟังตึงเทศน์ตึงเพลง มันบรรเลงเข้าหัวอกหัวใจ๋แต๊ๆ นะ ลุงขอขอบคุณแตนลูกหลานตานเต้าของคุณธรรมไฟแดงเนอะ หลวงพ่อก็เหมือนกั๋นก่ะ หลวงพ่อบอกผมไปฮู้แบบใด แล้วก็ผมต้องขอขอบคุณตุ๊ลุงยองตวย ห่างพุ้นเนาะ เพราะว่า เพราะว่าก๋านในพระธรรมตึงหมด 84,000 พระธรรมขันธ์ ก็คือนี่ตุ๊ปี้สมเพชรเทศน์เนาะ อ๋อ มันย่อไว้สองอย่างนะ ทำดีได้ดี ทำชั่วได้ชั่ว ตุ๊ปี้เทศน์ขึ้นเน็ตขนาดผมเป๋นเจ้าภาพ โอ้ แต่สำหรับปอนตุ๊ลุงยองเนี่ยนะ ครับ ผมจะไปถวายอุทิศส่วนบุญหื้อป้อหนานคำไฟแดง โอ้ เพราะว่าสังคมของป้อหนานคำไฟแดงนี่เนาะ แม่น บุญจาติก่อนปังหลังบุญมี เอาได้ก่ะ ตี้เปิ้นเอากำคมเนี่ยเก็บไว้อยู่ดู เออ น่ะ คืออย่างนี้ จิตใจ๋ของเปิ้นน่ะเป๋นคนอารมณ์ดีตลอดอะ บ่เกยว่าตุ๊กข์ ตุ๊กข์เปิ้นก็บ่เดือด ลูกเปิ้นนี่น่ะ ไอ้พงษ์พิเชษฐ์น่ะ ไฟแดงเนี่ย เป๋นท่าน เป๋นอันนั้น เปิ้นฮ้องว่าเป๋นคนตี้มีปอไปอยู่ปอกิ๋น เปิ้นฮ้องอะหยังก็ คหบดีประจ๋ำหมู่บ้านเนาะ เปิ้นมีธุรกิจต๋ามบุญตี้ป้อเปิ้นได้ทำน่ะ เป๋นเจ้าของอสังหาริมทรัพย์ ลูกคนตี้สองเป๋นพันตำรวจโทอยู่หนองจอกนครบาลปู้น เปิ้นมาหากั๋น เปิ้น โอ้ เปิ้นใจ๋ใส่ป้อแม่เปิ้นดีเน่อ ผมก็เกียมข้อจะดีว่าจะเอาอันธรรมกตัญญูกตเวทีเตสน์ แต่บ่ได้คิว ลุงได้เป๋นเจ้าภาพ 4 คืน โอ้ ป้อหนานคำนี่นะ คนเฒ่ามาวัดบ่ได้ เอารถเก๋งไว้ขนมาฟังธรรม นี่ ปิ๊กบ่ได้ เอารถเก๋งขนไปแถมตุ๊เจ้ากู้วัดกู้วา ถ้าเปิ้นอาสาเป๋นจิตอาสาเนาะ ฮู้จักหมดอะ เปิ้นเอาฮับตุ๊เจ้าไปหั้นไปนี่ โอ้ ดีแต๊ๆ เออ น่ะ นะ บุญตอบสนองตันหูตันต๋า คนเต็มเต้นเต็มเต้นนะลุง อายุ 80 ปี๋เนาะ 80 กะ ผมต้องขอขอบคุณแตนคุณอ้ายพงษ์พิเชษฐ์ ไฟแดง แล้วก็พันตำรวจโทพงษ์พิชา ไฟแดงเน่อ ขอบคุณแตนแม่ทอง แม่สีทอง ไฟแดงนี่ เป๋นศรีภรรยากู้สุขกู้ตุ๊กข์ตวยกั๋นเนาะ เนี่ย ต้องขอขอบคุณตุ๊ลุงยองตี้หื้อปอน หื้อเตื๋อนนั้นตวยหลายๆ อย่างเนาะ ครับ แล้วก็ก๋านเทศน์ก๋านธรรมเฮาปะกั๋นบ่ได้ก็ตึงได้ โอ้ บ่เป๋นสังก็ น้ำใจ๋ น้ำใจ๋ ต้องถวายก๋านเทศน์ แล้วก็อุทิศส่วนบุญหื้อกับป้อหนานคำ ไฟแดง เพราะเป๋นผู้มีพระคุณตี้ผมลืม จะบ่ลืมบ่ได้เลยก็แล้วกั๋น ครับ เสียดายเปิ้นบ่ตันได้หัน ครับผม สำนักสงฆ์ฮอมบุญยกระดับเป๋นวัดนี่นะ ครับ เสียดายแต๊ๆ เพราะเปิ้นก็เป๋นตั๋วตั้งตั๋วตี ตึงศรัทธาญาติโยมตังหลายเนาะ แถมเมินเดี๋ยวก็คงจะได้ข่าวอย่างดีๆ บอกกับตุ๊ลุงด้วยเน่อ สาธุ กราบนมัสการไหว้สาด้วยความเคารพอย่างสูง ครับ ขอถวายความเคารพครับผม หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ สะพานบุญตวยเน่อ งานศพของครูบา ของอันป้อหนานคำ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร สิเตี้ย แม่ฮ้องละปูนเน่อ วันนี้ก็มีบุญแถมวันนึ่งอะ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุงเน่อเจ้า ได้ปอนได้หยังกับตุ๊ลุงเน่อ ฟังอยู่เน่อเจ้า โอ้ ขอบคุณแม่สุแก้วหลาย ๆ เจ้า ฟ้าฮ้องบ่ได้ บ่มีฝน เออ มันตก เจ้า มันฟ้าฮ้องได้ บ้านศิลาพรเจ้า มีเหมือนกั๋น ต๋อนนี้ก็มีเหมือนกั๋น เจ้า กราบไหว้สา สาธุ สาธุเน่อเจ้าเน่อ สาธุ แม่สุแก้ว ศิลาพร อันนั้นก็สุแก้วเหมือนกั๋น แต่ศรีโพธารามยังมาเต๊อะ กั้นเอาอย่างนั้น เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สายทอง เจ้าเน่อ ฟังน้ำฟังธรรมเนี่ย แม่สุแก้วว่านั้นนะเจ้า แม่สายทอง อันนี้ตั๋วแทนปี้น้องห้วยจาน ตั๋ววันนี้ใค่ตกกั๋นแล้วเนาะ ตกมาเต๊อะ ตกดีตกงามเนาะ จะขึ้นนี่อ่อยหน้อยเดียว เออ เจ้า มันขึ้นก็ตกอะ มาหน้อยแล้วเจ้า มันได้คิวเต๊อะ ตังดอยหล่อ เออ ข่าวบอกว่าตกวันนี้เองใช่ปะเจ้า วันนี้ถึงวันตี้ 2 นะ ระมัดระวัง มีลมกระโชกแรงบางพื้นที่ เจ้า เออ ระมัดระวังไว้พ่องเนาะ ชัดเจนดีตุ๊ลุง 98.75 นี่นะ ขอบคุณ เจ้า แม่สายทองเน่อ ขอบคุณตุ๊ลุงนะเจ้า กราบไหว้สาเจ้า สาธุ สาธุเจ้า ปี้น้องห้วยกานเนาะ ตั๋วแทน 0899556506 เจริญปอน แม่บัวพัดอะ เจ้า แม่บัวพัด เจ้า เออ ผมตวยได้ไหว้พระตวยหมด เออ เออ แม่บัวพัดกุลันนะ ต้นซ่าน ฝาง ชัดเจนดีเน่อวันนี้นะ เออ ท่านนะ บุกก็มาอยู่ บุกก็ไหว้พระฮับศีล อ่ะ เออ คุณแม่บัวพัดหลายๆ เน่อ แล้วจะรู้ เออ ยินดีนักๆ แม่บัวพัดกุลันนะ เมืองฝาง ต้นซ่าน เจริญปอน เจ้า นมัสการเจ้า แม่คำแดง วงเม บ้านแม่สินน้อย อำเภอฝางเจ้า อ๋อ เออ เออ ยินดีหลายๆ นะแม่เน่อ แม่สูนน้อย เจ้า วันฟัง ฟังตั้งแต่ตี 3 ลุกตี 3 แล้ว แล้วก็เปิดรอฟังตุ๊ลุง สาธุ ตื่นมาเร็วเนี่ย สาธุ แล้วฟังธรรมฟัง ได้ศีลได้พรได้ เออ พูกก็มาอยู่ พูกก็มาเอาศีลเน่อ พูกนี่ก็ปันศีล 0899556506 เจริญปอน ไหว้สาเจ้า ตุ๊ลุงหนาน คุณยอง แม่อุ้ยอิน คุณลือ เออ ดีเจ้าจองกับพี่น้องกั๋นเนาะ เออ คนปี้น้องกั๋นนั่นน่ะ ปี้น้องกั๋น ฟังตุ๊ลุงก็ม่วน บ่ได้จะได้ไปหาตุ๊ลุงตี้วัดดอยเนาะ โอ้ ตังมีบุญตึงได้หันกั๋นว่า ไปตุ๊ลุง แม่สาบ ว่า สะเมิง ไปส่งแม่อุ้ยเลาะ วอนลูกหลาน แม่อุ้ยจะช่วยจำบ้านกั๋น จำบ้านรถเนาะ เอาไปเป๋นหยัง เอาไปลาดไปแน่ โอ้ย ใค่ไปแน่ ดอยนางแก้วก็ใค่ไป ก็มีคนไปก็มีอะตุ๊ลุง ก็ไปมันก้ำก็ไปปู๊นลอ ไปทุ่งเศรษฐีอะ ไก๋มาแหมหน่อยอะ เป๋นหยัง ได้ยินเสียงก็ดีใจ๋แล้วเน่อ อุ้ยอิน อุ้ยอิน โอ้ อายุ 80 ปี๋ เน่อ ฟังตลอดเจ้า สาธุ สาธุ เอิ้นไปตางคุณแม่สมเพชรตวยเน่อ ตางดอยแก่นเดียว ดอยโตนปู๊นนะ ไอ้บุญ ไอ้ทองบินเขาอะ ดอยโตน ดอยโตน ประตู๋สุรี เจริญปอน กราบไหว้สาครับ โอ้ สายบุญมาทันแล้ว นิมนต์เนาะ ลูกเณร เออ สุมาเน่อ สามเณรเอารัก ปัญโญนันท์ ไหว้สาครับ โอ้ เออ มันเลยเกือบบ่ได้ฟังเน่อ เมื่อตี 2 ป๋ายฝนตก แล้วก็ฟ้าฮ้อง หั้น ครับ โอ้ เมื่อประมาณสักตี 2 ป๋ายๆ นี่ก็ฝนมา ตกหลายกะ ตกหนักครับ ตกแล้วก็ มันบ่เหมือนกำเดียวมันก็แยงละ โอ้ นั่นนี่มันฮ้องบ่ได้เหรอ มันตกเหรอ โอ้ ตกอย่างหนักเน่อตะกี้ ก็นึกว่า เอ๊ะ จะเป๋นอุปสรรคไอ้ก้าวันนี้เนาะ มันฮ้องแล้วเจ้านะ ก่อนตี้สักโมง บ่าย 2 โมงป๋ายนี่กะ บ่ายโมง บ่าย 2 เนี่ย บ่ายโมงป๋าย โอ้ ได้ฟังปอน ยังตันได้ฟังปอนหลวงลุงอยู่เลย ครับ ปอน หลวงลุงปั๋นปอนแล้วก็เล่า ครับ นิทานไปเนาะ ครับ ก็ โอ้ วันนี้ก็มีบุญแม่สุเกี้ยวว่าเนาะ ได้ฟัง ครับ กั๋นอยู่ เออ ก็ดีใจ๋ แต่อันสายบุญทำไมดีใจ๋ หลวงพ่อมานิดใก้อะ ครับ อย่าไปได้ฟังอย่างก้านี่เนาะ โอ้ เออ ยังมีบุญได้ฟังอยู่ครับ ครับ จะได้ก็เป๋นก๋ำลังใจ๋หื้อหลวงลุง แล้วก็ก๋ำลังใจ๋ศรัทธาญาติโยมนะครับ โอ้ ขอบคุณหลายๆ เน่อ ครับผม สาธุ สามเณรเอารัก ปัญโญนันท์เน่อ เปิ้นก็ทักทายมาหื้อก๋ำลังใจ๋ สาธุ เจริญพร เจ้า โอ้ แม่จรูนนะ เจ้า แม่จรูน โอ้ เจ้า ปี 50 ปีอะ ปกปิงเมือง ต้าน ฮะ จะเปิดวิทยุปั๊บ ต้านก็มา แล้วก็เอาฝนมาตวยว่า โอ้ ตกดีตกงามเน่อ ไปมีลม ยังเจอบ่ได้ ดีแล้ว จุ่มเย็น จุ่มเย็น ก๋ำลังต้องก๋านอยู่ เออ แม่น ฮ้อนเนี่ยเจ้า แต่อะ แต่อะ โอ้ เย็นฝน เนี่ย เปิ้นฮ้องคนบุญเนาะ แม่นอะ เย็นฝน เย็นญาติ เย็นใจ๋ เจ้า บุญฮักษา ดีขนาด เจ้า ตกดีตกงามเน่อ แต่ว่า เออ เมื่อกี้เน่อ หัวน้ำต้นไม้ก็มีจุ่มเย็นเนาะ เออ นั่นกะ โอ้ จุ่มเย็นแต่ เออ ได้จับได้ไปปะกั๋น พวกกั๋นไปเนาะ ไปหยัง แล้วเดี๋ยวมันก็ผ่านเนาะ เจ้า มันก็ผ่านไป แม่นอะ เอาคุณ เจ้า แม่จรูนเน่อ บุญฮักษา เจ้า ค้ำจูเน่อ สาธุ เจ้า สาธุ สาธุ สุขภาพด้วย โอ้ เวลาตุ๊ลุงหลายอยู่เน่อ 0899556506 903 นี่เหรอ เจ้า ตุ๊ลุงฟังอยู่เน่อเจ้า แม่ต๋าก่ะ เจ้า แม่ต๋า แม่ต๋าใน แจ้ห่ม เยี่ยมโต๊ะกันที่ห้องเนาะ เออ น่ะ มันได้คิวตะโด ฮ้อนขนาดเจ้า เออ เออ นั่นเนาะ จะไปฮ้อนใจ๋ ฟังตั้งแต่เจ๊ามาเน่อตุ๊ลุง ขอบคุณแม่ต๋าหนักๆ เน่อ ฮ้อนขนาด ตุ๊ลุง แม่ต๋า เปิดพัดลมตลอด เออ นั่น เปิดพัดลมนั่นน่ะ ตุ๊ลุงว่าวันค่ำ เอาขึ้นหุงอะ อ้าว ขอบคุณนะแม่เน่อ ก๋ำลังใจ๋ สาธุ สาธุ เอิ้นไปตังเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสังฆรักษ์สมบัติ อภิรัมมณีโย เหล่ายาวไต่ แล้วก็ต๋ำนานผีหกตั๋วเน่อ หลวงพ่อสุทัศน์ ธนัญชโย วัดดอยแดน เจริญปอน ครับ ไหว้สา ธุ มาแล้ว บุญตัน บุญตัน กั๋นเอาในต๋ำเจ้า บุดพุดโผล่โผล่อะ โอ้ กดหลุด กดหลุด นั่นก็หันหลายเตื้อ 900 นี่นะ ก็บุญตัน ป่าไร่ ฝนตกอ่ะ ฮะ ฮะ มีฝน มีฝน ก่อ กะลึ่งมาแหน่อย แต่นึกว่ามาแล้วเน่อละฝนนะ นั่นก็ เอา นึกว่าเอาแล้วเน่อนี่นะ มันได้คิวเด้อ ตกเหรอ ว่าวันนี้วันเถิงวันตี้ 12 เนี่ย วันตี้ 2 เนี่ย ระวังไว้ เขาว่าเอาแล้วเน่อ มันบ่ทั่วนะท่านเนาะ ทั่วเด้อ ปะโธ่ มันกระจายอยู่โล มันจะเป๋นหย่อมๆ อะ กระจาย มันบ่ทั่ว ฝนตกเป๋นหย่อมๆ อะ ฝนตกเป๋นครั้งคราวอะ ครับ ขอบคุณป้อเน่อ กำลังใจ๋ท่านเน่อ สาธุ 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 เอาเมตตาธรรม สาธุ สาธุเน่อ 60 ผู้ใหญ่เฮา เจริญปอน เจริญ ไหว้สา กราบนมัสการ โอ้โห ไหว้สา สายบุญมาได้แล้ว หลวงอาจ๋ารย์ติปีสมเพชร ลุงที่เคารพ ครับ ครับ อย่างสูงครับ ครับ รับฟังอยู่เลยครับ ตั้งแต่ตี 3 มาแล้ว นั่นกะ ไปจัดงานอัน มีโอกาสโทรติดครับ นั่นกะ มันโทรติดแล้ว เดี๋ยวให้ปากกันสู่ลุงเมื่อไหร่ล่ะ นั่นกะ พอดีสองสามวันนี่หลวงพ่อหกล้ม นั่นกะ อันได้ยิน ผมก็ว่า วันนี้จะได้ผ่าตัดที่โรงพยาบาลแม็กครับ โอ้ อยู่โฮงยาแม็กเนาะ ครับ สะโพกร้าวครับ ก็นั่นกะ ได้ยินคุณแม่แสงจันทร์สมรูปเปิ้นรายงานมาบอก ครับ ตุ๊ปีก็ โอ้ ไปมาไปมาได้ มันคือก็ไปเตะได้เฝ้าเปิ้นตวยเนาะ คือเปิ้นบอกว่าจะเตะถึง 100% นี่เหมือนกันเนี่ย เพราะว่ามันก็ต้องปฏิบัติ ต้องเป็นห่วงหลวงพ่ออยู่ นั่นเนาะ นั่นกะ นั่นกะ ตางใดก็ปอมันอะ ถ้าคืนได้ก็จะคืนละ ถ้าคืนนะ ก็ดีแล้ว ไปสงเคราะห์ไปก็ดีแล้วเนาะ เปิ้นห่างพุกแล้วนี่ ครับ โอ้ หกล้มมาตี 3 ทุ่มอะครับ ดู โอ้ ผมมาฮู้ต๋อนเจ๊าอะ 7 โมง ไปห้องนะครับ โอ้ นอนป่วยตั้งเป๋น 10 ชั่วโมงครับ โอ้ เป๋นนาบุญเนอะ เป๋นนาบุญ ครับ เดี๋ยวนี้ผมไปวางเงินแล้วครับ อ๋อ วางเงินประมาณ 200,000 ครับ ดู ผ่าตัด โอ้ ก็มันโฮงยานั้นเปิ้นแม็กคอมิกอะเนาะ อันนั้นนี่ ใช่ครับ มันทันใจ๋เลยครับ ตุ๊ลุงครับ ทันใจ๋แต๊ ทันใจ๋แต๊ ครับผม โอ้ ทันใจ๋แล้ว ถ้าอย่างไรผมพา 3-4 วันก็อยากควรจะเอาไปไว้สวนดอกเหมือนกันครับ อ๋อ พักฟื้นอยู่สวนดอกไว้นะ ครับ วันนี้มีโอกาสเวลาก็กึ๊ดเจอหากันอยู่นะครับ โอ้ นั่นกะ จะหาทำอีกครับผม นั่นน่ะ นั่นน่ะ ครับ เป๋นกำลังใจ๋ กำลังใจ๋ตุ๊ลุงนะครับ ขอบคุณ ตุ๊ลุงรักษาสุขภาพด้วยนะครับ ครับ สาธุ สาธุ ขอบคุณ ไหว้สา กราบนมัสการด้วยความเคารพอย่างสูงครับ ไหว้สา ไหว้สาด้วยความเคารพครับ อาจ๋ารย์สมเพชรนี่เปิ้นดูแลครูบาตวยเนอะ ศรัทธาเนอะ และเปิ้นก็บ่ได้ยั้งตวยนะ เปิ้นก็ทำหน้าตี้แทนครูบาตวย ครูบาเปิ้นเป๋นเจ้าคณะตำบลแม่โป่งนะ หลวงป้อพระครูพุทธิธรรมรักษ์เนี่ยนะ โอ้ อันนี้สรรเสริญเยินยอแต๊ๆ ท่านพระอาจ๋ารย์พระครูสมเพชร ปัญญาโน เจริญปอน เจ้า สาธุเจ้า แม่น้อม เจ้า วันนี้หลับดี โอ้ สะดุ้งตื่นเปิดเนี่ย ไปเป๋นหยังก่อ หลับดีอะ เป๋นธรรมดาเนาะ หลับดี ดีกว่านอนหลับ แม่นอบน้อม พุทธวงศ์ อภิวงศ์นี่กะ อภิวงศ์ ฝนตกม่วนลามแต๊ ฝนตกดีมันก็โมน หลับโมนนะ มันโมน จ้ะ หลับโมนนะ เมืองฝางก็มี ระยองอะ ว่าอาจ๋ารย์พระครูเปิ้นทักทาย มันโมนดีเนี่ย มันคนลาว คนเมืองเนี่ย มาอู้ยองเนี่ย มันก็เป๋นสีสันโมนไปแหมอย่างนะ อย่างตุ๊ลุงเนี่ย มาอู้ลาวนี่นะ มันขี้ปะแลดเฮ้ย อู้ลาว อู้เมืองนี่นะ ฟังแต่ว่า แต่ต้องอู้โมนนะ แม่น้อมก็เป๋นคนบ่น่ะ ดอยเต่าบ่เนี่ย จ้ะ ปะทู ปะทู ปะทูทุกเบ็ด นั่นกะ ทุกเบ็ดนั่นกะ ก่อนนะตุ๊ลุงไปดอยเต่า ไปนี่กะ ไปแม่ตู่อะ แล้วโฆษกเปิ้นกล่าวงานอยู่น่ะ อาจจะว่าพี่น้องบ้านเฮาเนาะ จ้วยกั๋นเนาะ ไอ้น่ะ เดี๋ยวจะมีก๋านฟ้อนแถมลาว แถมแล้วก็ว่าแถมลาว เขาก็ว่า เอ๊ะ เปิ้นจะอู้อั้นนี่เนาะ เป๋นว่าเอกลักษณ์ของเปิ้นเป๋นอย่างอั้นดู อย่างตางนี้ก็ ตางเหนือจอมตองนะ หยุด อันนี้คือก๋านป๊น มีสตางค์เต้าใดเอามาหื้อหมด ขอบคุณแม่น้อมเน่อ ขอบคุณหลายๆ เน่อ เจริญปอน ไหว้สาเจ้า อ๋อ แม่จันสีอ่ะ เจ้า โทรได้บ้านกอกเจ้า เออ แม่วันก็ เจ้า เดี๋ยวๆ นะ แม่ก็บอกหน่อยเนาะ บอกปี้น้องอัน ไทฮอย กลุ่มไทฮอยครูบาเนาะ เอาประกาศเลย แกนนำของกลุ่มไทฮอยเนาะ เปิ้นผูกปะกั๋นเนาะ เออ ประกาศเลย เจ้า ใค่มาวันค่ำก็ได้ เออ เพราะว่าผูกเปิ้นเดินดับเนาะ ห่อข้าวต้มมาตวย แล้วก็ไปจากเขาเนาะ ไปเอา เขาไปตักใส่บาตรอีกอะ แต่อยู่ปฏิบัติธรรมได้ต๋อนบ่าย เออ ต๋อนเจ๊า 9 โมงปลายนี่ไปปฏิบัติธรรมตี้สปาวิหารเนาะ แล้วก็ต๋อนแลงนี่ 6 โมงก็เริ่มลงทะเบียน 7 โมงเกิ่งก็สวดธรรมจักร เพราะว่าอาจ๋ารย์บันเทิงเปิ้นเป๋นคนดำเนินก๋านอยู่แล้วเนาะ มันจัดที่ถืนมาแล้ว เดี๋ยวป้าใหญ่จะกูเตยเปิ้นอนุญาตกั๋น ให้จะมาต๋อนใดก็ได้ เพราะว่าชาวบ้านเนี่ยกว่าเดี๋ยวนี้มันป๋าโป่งลึ่งเลยแหละ เปิ้นจะรถไมโครปั๊บ เรื่องโควิดมันต้องกั๋วกั๋นนะเจ้า วันพูกเน่อ เจ้า แต่คำอันนี้จะให้อู้คำกลอนนิดหน่อยได้ก่อ เออ ยาว คำสอนของหลวงปู่อะ โอ้ ได้เตอ มันยาว มันยาว มีโรควิตกกังวลอะ เออ มันยาว เอาเตอเนาะ หายอะ ยาวหน่อยเดียว มา เออ เดี๋ยวเน่อ คนโง่เอาใจ๋ดีปากนะ อ๋อ มันคนอู้นัก อู้นัก อู้ฟังยังไผเนี่ย อดตั๋วเก่าดีอย่างนี้ไง ตี้คนก๋าย คนฉลาดก็แต่จิตใจ๋นี่ เออ อู้บ่นัก แม่นๆ อู้ได้กำแต๊ เออ แต่มีคนนับถือ แล้วก็พอฮักโต ก็ขอหื้อปฏิบัติธรรม แต่เย็นนะเจ้า ขอบคุณ ฝากทุกคนนะเจ้า สาธุ รับรอง รับรอง กั๋นว่า มึงลุกไหนมาเกิด อันนี้เสียงเตี้ยเน่อ กั๋นเปิ้นว่าไอ้น่ะ มึงลุกไหนมาเกิด นี่น่ะ เสียงเตี้ย อ่ะ สายต่อไป เจริญปอน เจ้า เจ้าลุง แม่เพ็ญก้า เจ้า แม่เพ็ญขาวเตี้ย ขาวเตี้ย เห็นเนาะ ชัดเจนดีเหรอ เจ้า ชัดเจนดี เออ เอา ว่าไปเลย แสงไฟสว่างจ้า แสงสว่าง สว่างจ้า สว่างจ้า ได้แสงไฟ สว่างจ้า ได้แสงธรรมเจ้า ความชัดเจนของตุ๊ลุงเด้อ ขอบคุณหลายๆ ปล่อย มาหน่อยนะตุ๊ลุง ฝนเนี่ย มันจะเริ่มละเนาะ จ้า จ้า เออ สาธุ สาธุ ก็อันแม่วันเขา แม่เสมเขาเปิ้นก็ฟังอยู่ แม่อำพันธ์ ญาณตานเขาเนี่ย ตังบ้านกอกบ้านหวายเนาะ ตังปะหลง ปะหลงมงคลฟังอยู่เนาะ มูลชีพ เจริญปอน เจริญปอน ติดแล้ว โอ้ ปอถนัดนะ ครับผม โอ้ ฟังอยู่นะครับ ปอถนัดวันนี้ได้มาตังหน้าใหม่เน่อ วันนี้โชคดี ดีใจใหม่ ครับ ขงเป้า ขงเป้าหมู่ 4 ครับ โอ้ เดี๋ยวขอบคุณหลายๆ เน่อ ปอถนัดเน่อ ครับผม มาจากครับ ตังขงเป้านี่เปิ้นฟังกั๋นหลายอะ แม่เหลียวยังโทรมากั๋นแล้ว แม่เหลียว แม่บัวคีเขา แม่โนนเขาเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง แม่คำโนนนะ เจ้า แม่คำโนนเจซ้อนเจ้า เออ แต่กะ เจซ้อน เจ้า ได้ฟังตุ๊ลุงเตศน์ธรรมอยู่ เออ แต่กะ เจ้า ฟังชัดเจนดีเนาะ เอ้า แม่คำโนนฟังคืนไหนเนี่ย ฟังแดนดินถิ่นล้านนาเจ้า โอ้ แดนดินข้ามดอยไปปุ้นกั๋นแต๊ โอ้โต้ ไก๋แต๊กะ ดัง ดังมาไก๋เนาะ ดัง ชัดเจนดีเจ้า โอ้ ดีแล้วกะ เจ้า เออ แต่วันนั้นเสียดาย บ่ได้ไปสักก ำ ใช้ปิ้นหยังก่อ ปิ้นหยัง ฝากปัจจัยไปแล้ว แต่งตั๋ว อันเกียมตั๋วแล้วหมดอะ เจ้า เปิ้นมีงานของอันอยู่หน้าบ้านนี่ อ๋อ กะทันหันหน้าบ้านนี่ ก็เลยไปบ่ได้ เออ เจ้า มันเหตุการณ์ฉุกเฉินด้วย กั๋นตะมาก็ดูกั๋นไล่แต๊ เออ กั๋นปิ้นกั๋นต๋าย มันไก๋หันจังหน่อย อยู่หัวห้างกับบ้านหลังยังแค้นน่ะเนาะ เออ มันปิ้นหยัง อยู่หน้าบ้านนี่ เออ เฮาก็จ้วยกั๋นไปก่อนนะ มันมีหลายเตื้ออยู่ เจ้า วันหน้าปี๋หน้า โอ้ ถ้ามีโอกาสก็ แม่นน่ะ ถ้าเปิ้นจัดแหมก็ได้ไปแหมเนาะ ต๋ายมันเตื้อเดียว อันนี้มันมีหลายเตื้ออยู่ ก็ขอบคุณ เจ้า แม่คำนวณเด้อ ยินดี เจ้า หลายๆ เจ้า กราบไหว้สาเจ้า สาธุนะ 0899556506 อ้าว เจริญปอน แถม 5 นาที กราบไหว้สาเจ้า แม่ฟองอะ ฟังอยู่ แม่จันฟองเนาะ บ้านดอยเฮาเนี่ยกะ โอ้ สุมาเต๊อะ แม่ครู แม่ครูฟองจันทร์ เขียวหน่อเมือง โอ้ บ้านเฮาตกแล้วเด้อตะกี้นะ อ่า สาหน่อยเดียว เออ ตุ๊ลุงอยู่ในห้องนี่มันเป๋นห้องกระจก มันหื้อมันดี มันฮู้นะ เจ้า เออ มีจัดหน่อยอะ ลูกปกปักเนี่ย เออ มันเอามื้นหน่อยๆ ได้ เจ้า คันมันมื้นก็ปอดีกะ มันบ่เถิงคิวอย่างตุ๊ลุงว่า เออ เออ มันเถิงคิวเต๊อะแม่ครู อ้าว เออ ฟังชัดเจนอยู่นะเจ้า โอ้ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า สาธุ โอ้ แต่ว่าเปิ้นก็มาเล่งเพลน่ะ แม่ครูเขานะ งานขาวดำว่าเปิ้นก็มาเล่งเพล มากู้ศิลป์น่ะนะ แม่ครูเขาน่ะ เอ่ยเปิ้นหน่อยกะ เปิ้นมาตึงวัน กิ๋นข้าวเปิ้นตึงวันอ่ะ แม่หนอฟังอยู่ แม่หนอ อันแม่หนอนี่เปิ้นเป๋นแม่ของครูบา แม่ของสาธุเจ้า เจริญปอน ครับ ท่านเจ้า ขอกราบแทบใส่เมตตา ท่านได้เมตตาธรรมท่านเจ้า ด้วยความเคารพอย่างสูงนะครับ เจิญ เจิญปอนนั้นเลย โอ้ วันนี้ได้ฟังน้ำฟังธรรมท่านเจ้า แม่เจ้านี่ โอ้ เสียงมันป้อยดีเนาะ มันเงียบท่านเจ้า โอ้ ได้ฟังเต็งน้ำธรรมกำเมือง ปกิณกะธรรม อุทาหรณ์สอนใจ๋ ได้คติธรรมหลายอย่างครับในเจ๊าวันนี้ แล้วก็ท่านญาติธรรมก็นักเนาะ สายแน่นดีท่านพระคุณเจ้า อ๋อ ได้ฟังท่านเจ้าตลอด แต่ว่าอันเตี้ยโทรมันสายมันนักก็ฟังอย่างเดียวครับ ก็ขอถวายก๋ำลังใจ๋ท่านเจ้าเต๊อะเน่อ โอ้ ตี้ท่านเจ้าได้ปากบั่นอุตสาหะ ได้คติธรรม แจ้ง แจ้งก็ได้เอาธรรมะบรรณาการมาหื้อกับศรัทธาญาติโยม ครับ ท่านพระคุณเจ้า เป๋นบุญเป๋นกุศลของท่านเจ้าอย่างสุดยอด แล้วก็ โอ้ เป๋นบุญกุศลของคณะศรัทธาอย่างเกล้ากับผมได้ฟังแล้วก็มีความปีติยินดีนะครับ แม่น ได้แจ้งมาก็ได้ฟังน้ำฟังธรรม ก็มีความสบายอกสบายใจ๋ในน้ำธรรมคำสอนท่านพระคุณเจ้า โอ้ ดี ก็ขอกราบแทบใต้ไหว้สาในเมตตาธรรมของท่านพระคุณเจ้าด้วยความเคารพนะครับ โอ้ ไหว้สาครับ ขอบคุณปอนานเน่อ สาธุ สาธุ ปอนานสายัณเน่อ อันนี้นะ นักปราชญ์เน่อ จากนี่นะ สารภียังเน่อ ขอบคุณปอนานหลายๆ มื้อๆ ไหนเปิ้นมาหยอดก๋ำลังใจ๋ โอ้ ขอบคุณเน่อ เจริญปอนสายสุดท้าย กราบนมัสการตุ๊ลุงเจ้า แม่จันหอมนะเจ้า ฟังชัดเจนดีนะตุ๊ลุง โอ้ ตั๋วแทนนะ แม่จันหอมจากป่าตึง ป่าตึงหลวงปู่หล้า หลวงปู่หล้า เจ้า ป่าตึงหลวงปู่หล้า เจ้า ฟังตึงวันแต่มันบ่ตันเจ้าตุ๊ลุง เป๋นหยัง เป๋นหยัง ตันแล้ว ตันแล้ว เจ้า ฟังชัดเจนดีตุ๊ลุง กราบนมัสการ ขอบคุณเน่อ เจ้า ปดโต้เคิงเฮานี่ก็ไปแผวปู๊นน่ะ หลวงปู่หล้าเหมือนกั๋นเน่อนี่นะ ตั๋วแทนปี้น้องตางป่าตึงออนใต้ อ่ะ เจริญปอน นมัสการเจ้าตุ๊ลุง สายสุดท้าย อันนี้ เปิดตั้งแต่ตี 2 แล้วบ่ได้ยินน่ะเนาะ บ่ออกกั๋นเนาะ แม่หยัง แม่หยัง แม่พลอยบ่สร้าง เออ แม่พลอยส่งน้ำถาดวันนั้นไง โอ้ ขนาดได้ยินนั่นน่ะ ตุ๊ลุงมานิดอะเนาะ บ่ได้ยิน หลวงพ่อมานิด เปิ้นมาบอกบุญ เพราะเปิ้นงานนัก บ่ได้ไปดำหัวเปิ้นน่ะ ไปเป๋นหยังก็เตื้อหน้าก่ะ นักอะ ตุ๊ลุงนั่นน่ะ บ่สร้าง บ่สร้าง อ้าว ขอบคุณนะแม่เน่อ จบเวลาตุ๊ลุงพอดีนะ สุดซ้อยตี้แม่พลอย แม่พลอยจากบ่อสร้าง บ่อสร้างกลางจ้อง ก่อนในเพลงเปิ้นโม้นะ เพลงหยังตุ๊ งามแท้แม่นาง โอ้สาวบ่อสร้างแห่งสันกำแพง ซอหาเพลงมันป้ามได้นะ จื้อเพลงมันหยัง กั๋นพิมพ์ไปก็จะมี ทวนสายเน่อ แม่น้อยกาดนัดน่ะ ปี้น้องบ้านดอนหลงนะ เป๋นสายแหลก แล้วก็เวรุวัน บ่ใจ้ หนองเขต 1 เน่อ หนองเขต 1 เปิ้นขอฟังธรรมมา เนาบ่ต๋าย ต๋ายบ่เนา ซอหากั๋นเน่อ แล้วก็ป้อน้อยบุญปั๋นมโนคร โอ้ วันนี้ป้อน้อยโทรมาหื้อก๋ำลังใจ๋ ขอบคุณป้อน้อยเน่อ แม่ศรีธรหนองบัวชัยปราการ ตั๋วแทนปี้น้องชัยปราการ ยายพรหนองวัวแดงสันก๋ำแปงเจียงใหม่ หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญสายบุญมาแล้ว แม่สุแก้วศิราพร อันนี้อยู่ปู๊นเน่อ บ้านโฮ่งนะ ตั๋วแทนปี้น้องสาลีเต แม่สายทองธัญญาแก้ว อันนี้ก็ตั๋วแทนปี้น้องห้วยกานเน่อ บ้านโฮ่งเหมือนกั๋นนะ แม่บัวผัดกุหลัน ปี้น้องต้นซ่านฝาง แม่คำแดง อันนี้อยู่ฝางเนาะ แล้วก็มีแม่อุ้ยอิน แม่สาบสะเมิง สามเณรเอาลักษณ์ปัญโญนันท์ตวยเน่อ สายบุญ แม่จารุณปกปิงเมือง แล้วก็แม่ต๋า แม่ตะนายแจ้ห่ม ป้อหนาน ป้อบุญตันน่ะ ป้อบุญตัน ป่าไร่ เจดีย์สามยอดเน่อ แล้วก็เมตตาธรรมอาจารย์ท่านพระอาจารย์สมเพชรปัญญาโนนะ วัดป่าไผ่บ่อทองไหว้สานะครับเน่อ สายบุญ แม่น้อมตาจ่างเน่อ เวงหนองหล่อง แม่จันทร์ศรีบ้านมะกอก แม่เพ็ญขาวเตี้ย ปอถนัดขวงเปาหมู่ 4 แม่คำนวณแจ้ซ้อน แม่ครูฟองจันทร์ เขียวหน่อเมือง บ้านดอยน้อยเฮาเนี่ยนะ อยู่ตี๋นดอยนี่นี่ ป้อหนานสายัณ สารภียางเนิง โอ้ย วันนี้ขอบคุณเน่อป้อหนานเน่อ เปิ้นหื้อก๋ำลังใจ๋ตุ๊ลุง มื้อๆ ไหนเปิ้นมาหยอดก็ดีใจ๋ถูกใจ๋เน่อ แม่จันหอมป่าตึง หลวงปู่หล้าเน่อ สุดท้ายแม่พลอยบ่อสร้างนะ ตั๋วแทนปี้น้องบ่อสร้าง จบรายก๋านตุ๊ลุงแล้วก็ฟังอาจ๋ารย์พระครูต่อเน่อ ศรัทธาเน่อ อภิวัฒนวิกรม เปิ้นก็จะมาเข้ารายก๋านแถม หรือว่าวันนี้วันศุกร์ หรือว่าต้านไมตรีจ๊ะ อาจ๋ารย์ไมตรี ก็ฟังกั๋นไป แลงบึดมาปะกั๋นนำก้ำเน่อ บ่าย 3 โมงเถิง 5 โมงเนาะ ได้รับฉันทานุญาตจากต้านพระครูอภิวัฒนวิกรม ตุ๊ลุงก็จะบริหารเวลาไป กะเดี่ยวก็กิ๋นข้าวงายแหละ เซาะหานี่นะ เซาะหาทำก๋านบ้านไว้ เอาไปเล่าหื้อศรัทธาได้ฟังต๋อนบ่าย 3 โมงปะกั๋นนำเน่อ อ้าว นำรายก๋านจากลาศรัทธาไปก่อน ขอบคุณอันตังสถานีทุกคลื่นทุกเครือข่ายเน่อ ศรัทธาญาติโยมตังหลายทุกต้านตวย พูกเจ๊าปะกั๋นใหม่ พูกเจ๊าวันเสาร์ปะกั๋นในกิจกรรมเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอ